Praise the Lord. Praise the Lord. Hallelujah. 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 కృష్ణనాథని యందు మెక్కిలి ప్రియమైన సహోదరి సహోదరులారా, ఆన్లైన్లో ఈ పరిశుద్ధ బలిని అర్పించడానికి మీ అందరినీ కూడా ఎంతో ప్రేమతో ఆహ్వానిస్తూ ఉన్నాం. ఈనాడు పరిశుద్ధ బలి పూజ పెట్టించిన కుటుంబాలు, ఫర్ గుడ్ హెల్త్ ఆఫ్ కే మేరీ ఆఫర్డ్ బాయ్ కే సుందరి, ఫర్ గుడ్ హెల్త్ ఆఫ్ కే మేరీ ఆఫర్డ్ బాయ్ తేజ, థ్యాంక్స్ గివింగ్ మాస్ and birthday blessings upon Father Benny offered by Gopu Carmel. Thanksgiving and for birthday blessings upon Father Benny offered by Gopu Raipareddy and Shaurilu. Thanksgiving mass for the birthday blessings upon Father Benny offered by Shailaja and family. Thanksgiving mass offered for the birthday blessings upon Father Benny offered by Inyasamma teacher. Thanksgiving mass to Sacred Heart of Jesus and to fill double portion anointing of the Holy Spirit upon Father Benny for the birthday blessings offered by the family members. Thanksgiving mass for Sacred Heart of Jesus and for God's protection and the birthday blessings upon Father Benny offered by Boyapati Vinod Reddy and family. Thanksgiving mass to Our Lady of Fatima on the occasion of the birthday of Father Benny offered by Jacinta. Thanksgiving mass to Sacred Heart of Jesus for the birthday blessings upon Golamari Kirtana. May God bless her abundantly with the wisdom offered by family members and Atta and Peddanna. Thanksgiving mass and blessings upon Tumma Baladirajreddy offered by mother. Thanksgiving mass and for God's protection and blessings upon the Pothireddy Divya and Satish Reddy offered by mother. Thanksgiving mass offered to Our Lady of Fatima and blessings upon Boyapati Vinod Reddy and family offered by Jacinta. For the departed soul of Tumma Alexander Reddy offered by family members. For the departed soul of Boyapati Yaga Reddy offered by Boyapati Vinod Reddy. For the departed soul of Tumma Bajalish Reddy offered by Tumma Arogyamma and Tumma Bala Dheeraj Reddy. Thanksgiving mass offered by Gade Mary Prakashi and family. Thanksgiving mass on the occasion of Reverend Father Benny's birthday. May God give good health and great wisdom wherever he goes, whatever he does. May God's protection be upon Father Benny offered by a well-wisher. For the birthday blessings upon Reverend Father Benny SVD and God's protection upon him offered by Philip C. Torcher, former MLA and Tumma Rajshekar Reddy. Thanksgiving mass and birthday blessings upon Reverend Father Benny SVD offered by Rajita and family. For the departed soul of Udumala Chinnappu Reddy and Udumala Mary Magdalena offered by children and grandchildren. Thanksgiving mass and blessings upon benefactors of Karuna Ratham Charitable Trust offered by Imada Anuprabhagar and trust members. For the good health of the family members offered by Vadranam Nagaraju and family. For the departed soul of Erva Mary, Shyamala, Sudeep Reddy and the soul of all the land court issues offered by Erva Maria Sundari. For God's for good health and of Marneni Chinnarao and Vijay Rani, Y. Nagaratnam, Anthony Abhigna and Prajwal Karthikeya, and for the protection of the church colony from COVID-19, offered by Marneni Chinnarao and family. Thanksgiving mass and for good health and brighter future of the children and peace in the family offered by Gatre Dijaya and family to the Mother Mary. For the departed soul of Boya Boga Maria Karuna Kumar offered by Boga Arogyam. For the good health of Rupesh and healing from spinal cord and God's mercy and grace upon him by a well-wisher. Thanksgiving mass offered by Desari Bala Joji and Mary Ann to Mother Mary. For good health and blessings upon Bala Rohit Deepika and Reshma Josephine offered by Erva Raja Reddy. Thanksgiving mass offered by Linga Reddy, Fatima Reddy and Vijay Mary.
for the good health of Pramila and deliverance from all the evil offered by Anupriya. For the special intentions of C.J. Paul Reddy, C. Ramya Teja, B. Kranti Teja, and God's blessings and protection upon them offered by Boyapati Mary Rose. Thanksgiving Mass and for good health of Sagar and Niche offered by Tumma Bal Reddy and Jyoti. Thanksgiving Mass and for good health and good marriage proposal for Kiran and Kirtana and gutted of the COVID-19 offered by Kudamula Joji Reddy and Siliva Rani. For the gift of child and to offer that child to the Catholic Church and for special intentions offered by Dula Manjula Srinivas. For good health and protection from COVID-19 offered by Josephine. For good health of Chinta Jayaraj offered by Pamo Kondal Rao and Rosalina. Thanksgiving Mass and for God's protection and good health and brighter future of Arpita and Anthony Avinash who are in abroad for their good job offered by Conradi, Lourdes Reddy and family. Thanksgiving Mass on the occasion of the 10th wedding anniversary and God good health of the family members offered by Palagara, Naresh Kumar and Gayatri and Prem Varshit. For good health of Inyasamma and to get rid of the COVID-19 offered by Inyasamma. Thanksgiving Mass and for the special intentions offered by K. Chinnappu Reddy. For the birth and blessings upon Erva Akhil and to his good health and a career offered by Rani Shailaja, Sarah Nathan. For good health of the family members and peace in the family and get rid of the drinking habit of Y. Srinivas Reddy. Offered by Srinivas Reddy, Kavita Rani, Dharanita and Suchitra. Thanksgiving and birth blessings upon El Raju and his good health offered by family members. For the departed soul of J. Dennis Vismora Francis, offered by Maria Sunanda Francis and Amala Mary, Nalini and children. Athena Francis and Augustine Francis for the blessings on the occasion of the wedding anniversary of Sambana Syam and Sandhya offered by family members. For special intentions offered by Maradi and Prakash Reddy for the departed soul of M. Joji Reddy, M. Bhagyamma, M. Jayamma offered by M. Prakash Reddy for God's blessings and development of Jyoti Ladies Hostels in a VST colony offered by Gade, Balashore Reddy and Sundari. For God's blessings and good health of Dharma Reddy, Kavita, Satvika and Shreyak Reddy. For God's blessings and good health of the family members offered by Tej, Vijaya Nirmala and Denina, Regina, John Paul and family. For God's blessings upon the family and a hostel. And for good health of Sundari offered by Gade, Balshore Reddy and Sundari and family. Pray to the Sacred Heart of Jesus and for the souls of Mr. Jose Philip and a consoling peace to his wife, grieving Gloria Mary and children offered by Anthony Mahindra, Santina Mary, Ritika Mori, Mary and Antoinette. Thanksgiving and birthday blessings upon our Father Benny Asvedi, offered by Prasanna Kumar Banu and family. Thanksgiving Mass for the special blessings upon our Father Benny Asvedi, offered by Golamari Andan Reddy and family. Priya Sahodari Sahodalara, Sudirghamaina Tuvandi, Yabai ఆరు పరిశుద్ధ బలి పూజ విన్నపాలు ఇంటెన్షన్స్ మనకు ఈరోజు ఇక్కడ ఉన్నాయి. ఈ పరిశుద్ధ బలి పూజలో మీ అందరి విన్నపాలు, మీ అందరి ఉద్దేశ లక్ష్యాలు, ప్రార్థన కోసము మనం భగవంతుని అడిగి వేడుకుందాం. అలాగే ఈరోజు మీరు ఈ పెట్టించిన పరిశుద్ధ బలి పూజలకి నేను మీకు థ్యాంక్స్ తెలియజేయాలనుకుంటున్నాము. నా బర్త్డే సందర్భంగా
దేవుని ఆశీర్వాదము మా మీద, మా కుటుంబ సభ్యుల మీద, మరి ముఖ్యంగా మా యొక్క పరిచర్య మీద, టీమ్ మెంబర్స్ మీద దేవుడు అపారమైన కృపను కృంబరించాలని ఈ పరిశుద్ధ బలిలో మీరు నా కోసం, మా టీం మెంబర్స్ కూడా ప్రే చేయండి. ఒక నిమిషం చేతులు జోడించి కళ్ళు మూసుకుందాం. భక్తితో బలి అర్పించటానికి, ఈ కృతజ్ఞత బలిని అర్పించటానికి పరిశుద్ధాత్మ సహాయం కోరుకుందాం. పితా పుత్ర పవిత్రాత్మనామమున ఆమేన్. మననాథుడైన యేసుక్రీస్తు కృపా సర్వేశ్వరుని ప్రేమా పవిత్రాత్మ సహకారము మీ అందరితో ఉండునుగాక. మీ ఆత్మతోను ఉండునుగాక. ప్రియ సహోదరి సహోదరులారా, మన పరిశుద్ధ పాపు గారు ఫ్రాన్సిస్ లోకవ్యాప్తంగా ఉన్న సకల జాతి కుల మతస్థులను ఒకరోజు ఉపవాసము, ప్రార్థన, దానధర్మ క్రియల ద్వారా దేవుని అపారమైన కృప మానవులందరిపై కృంబరించాలని ప్రార్థన ఘోషణ చేశారు. ఎందుకంటే గత 7 నెలలుగా ఎన్ని వేల లక్షల మంది డాక్టర్లు, సైంటిస్టులు, ఫార్మాస్యూటికల్ కంపెనీస్ అన్నీ ట్రై చేసినా ఈ కరోనా వైరస్కి విరుద్ధమైన మంచి ఒక మెడిసిన్, ఒక వ్యాక్సిన్ మనకి ఇంకా రాలేదు. ప్రియులారా, దేవుని యొక్క కరుణ, దేవుని కృప మానవులందరిపై కృంబరించబడాలని పునీత్ ఈ పరిశుద్ధ పాపు గారు ఈ ప్రార్థన ఘోషణ చేశాడు. ఎందుకంటే ఎందుకంటే పరిశుద్ధ ఫ్రాన్సిస్ పాపు గారి మాటలలో ఈ కరోనా వైరస్ని ఎదుర్కోవటానికి అతిపెద్ద ఒకే ఒక మందు ఏంటంటే ప్రార్థన మాత్రమే అని ఆయన చెప్పాడు. అందువలన మనం కూడా ఆ ఫ్రాన్సిస్ పాపు గారితో కలిసి ప్రభు కృప, ప్రభు కరుణ, ఆయన ఉగ్ర కోపము నుండి మానవులను కాపాడాలని, రక్షించాలని మనం ప్రార్థన చేసుకుందాం. అలాగే దేవుని పరిశుద్ధమైనటువంటి వాక్కులో మహమ్మారిలు ఎందుకు వస్తూ ఉన్నాయి, ఈ కరోనా ఎందుకు వచ్చింది అనేటువంటి అంశాన్ని పరిశుద్ధ బైబిల్ని ఆధారం చేసుకుంటూ మనం ధ్యానిస్తూ ఉన్నాం. అందువలన తెలుసో తెలియక మనము దేవునికి, తోడి సోదరి సోదరులకి విరుద్ధంగా చేసిన పాపములు, దోషములు అన్నీ కూడా మన్నించమని ఆ భగవంతుని అడిగి వేడుకుందాం. సర్వశక్తిగల సర్వేశ్వరుని చెందును సహోదరి సహోదరులారా, మీ చెందును నా పాపములను ఒప్పుకొనుచున్నాను. ఏలైనా తలంపు చేతును, వాక్కు చేతును, క్రియల చేతును, అశ్రద్ధ చేతును బహుపాపము చేసితిమి. ఇది నా తప్పు, ఇది నా తప్పు, ఇది నా గొప్ప తప్పు. అందుచేత నిత్య కన్యగ అయిన పరిశుద్ధ మరియమాతను, సగోదూతలను, సహోదరి సహోదరి సహోదరులారా, మీరును మా కొరకు మన కర్త అయిన సర్వేశ్వరుని ప్రార్థింపవలయునని ప్రతిమాలుకొనుచున్నాము. సర్వశక్తిగల సర్వేశ్వరుని మనందరిపై దయచూపి మన పాపములు, దోషములను కరుణతో, కృపతో మన్నించి
మనలను నిత్య జీవమునకు నేర్పితనిపించును గాక ఆమేన్ తండ్రి దేవా మాపై దయ చూపండి తండ్రి దేవా మాపై దయ చూపండి యేసుక్రీస్తువా మాపై దయ చూపండి యేసుక్రీస్తువా మాపై దయ చూపండి పావనాత్మ దేవా మాపై దయ చూపండి పావనాత్మ దేవా మాపై దయ చూపండి ప్రియ సహోదరి సహోదరా గత ఇన్ని సంవత్సరాలుగా ఆ దేవుడు మాపై కృపించిన కరుణ కృప ప్రేమని బట్టి ఈ 2020 సంవత్సరములో ఇంకొక బర్త్డే కొనియరటానికి అవకాశం ఇచ్చినందుకు పరిచర్య మీద ఆయన కృమరచిన అన్ని మేళ్ళని బట్టి ఆ భగవంతుని మహిమ గానం పాడుకుంటూ తండ్రి దేవుని యేసుక్రీస్తుని పరిశుద్ధాత్మ దేవుని మనం ఘనపరచుకుందాం ప్రార్థించుదము మా ఆనందమునకు నిలయమైనవు సర్వేశ్వరా ఈ పాస్కా పవిత్ర కార్యములకు మమ్ము యోగ్యులముగా చేయమని మిమ్ము ప్రతిమాలుకొనుచున్నాము మేమిప్పుడు ఆనందముతో చేసుకుని ఉన్న ఈ జన్మదినోత్సవములను మీ కృప ద్వారా నిత్యానంద భాగ్యములో చేరు వరకు మీకు యోగ్యమైన పరిచర్యను నిర్వహిస్తూ నీకు సాక్షిగా మారినట్లు మాపై మీ కృపను ప్రసాదింపుము మీతోనూ పవిత్రాత్మతోను కలిసి యుగ యుగములు జీవించుచు పరిపాలించు మా ప్రభువును మీ కుమారుడునైన యేసుక్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము మొదటి పఠనము అపోస్తులు కార్యములు 15వ అధ్యాయము పరిశుద్ధ వచనములు 22వ వచనము నుండి 31వ వచనం వరకు. అప్పుడు అపోస్తులు పెద్దలు క్రీస్తు సంఘములోని వారందరితో కలిసి వారిలో నుండి కొందరిని ఎన్నుకుని పౌలు బర్నబాలతో అంతియోకియాకి పంప నిశ్చయించుకునిరి. సోదరులలో గొప్పగా గౌరవింపబడు బర్నబా అనబడు యూదాను సిలాసును వారు ఎన్నుకునిరి. వారు వారికి ఇట్లు వ్రాసి పంపిరి, అంతియోకియా
సిరియా సిలీషియాలలో నివసించుచున్న అన్యులగు సోదరులందరకు సోదరులము అపోస్తులము పెద్దలము అయిన మేము శుభాకాంక్షలు పంపుచున్నాము. మా సంఘములోని వారు కొందరు మీ యద్దకు వచ్చి మీకు ఏదో చెప్పి మిమ్ము కష్టపెట్టి కలవరపెట్టారని మేము వినియున్నాము. దీనిని గూర్చి వారు ఏ మాత్రము మా ఉత్తరములను పొంది ఉండలేదు. అందుచే మేమందరము సంప్రదించి అందరి అంగీకారముతో కొందరు రాయబారులను ఎన్నుకొని మీ యొద్దకు పంపదలిచితిమి. మన ప్రభువైన యేసుక్రీస్తు సేవలో తన జీవితములను అర్పించుటకు సాహసించిన మా ప్రియమిత్రులగు బర్నబా పౌలులతో వారు వచ్చెదరు. మేము యూదాసును సిలాసును మీ యొద్దకు పంపుచున్నాము. మేము రాయిచున్న విషయమును స్వయముగా వీరే మీకు చెప్పెదరు. ఎందుకనగా ఈ అవసరమైన నియమములు తప్ప వేరే భారమును దేనిని మీపై పెట్టరాదని పవిత్రాత్మకును మాకును తోచినది. కనుక విగ్రహములకు అర్పింపబడిన ఆహారమును మీరు భుజింపకుడు, రక్తపానము చేయకుడు, గొంతు పిసికి చంపిన జంతువును భుజింపకుడు, జరత్వమునకు దూరముగా ఉండుడు. ఈ పనులు మీరు చేయకుంట మీకు మేలు, మీకు శుభమవుగాక. ఆ రాయిబారులు అంతియోకియాకు పంపబడిరి. వారు అక్కడ విశ్వాసుల సంఘనంతటిని సమావేశపరిచి వారికి ఆ లేఖను అందించిరి. ఆ ప్రజలు ఉత్తరమును చదువుకొని ప్రోత్సాహకరమైన ఆ సందేశమును వలన ఆనందభరితులైతిరి. ఇది ఏలిన వారి వాక్కు. సర్వేశ్వరునికి వందనములు. ప్రభువు మీతో ఉండునుగాక, మీ ఆత్మతోను ఉండునుగాక. పునీత యోహాను గారు వ్రాసిన సువార్తలోని భాగము. ప్రభువా మీకు మహిమ యోహాను సువార్త 15వ అధ్యాయము పరిశుద్ధ వచనాలు 12 నుంచి 15 వరకు. నేను మిమ్ము ప్రేమించినట్లనే మీరును ఒకరినొకరును ప్రేమించుకునుడు. ఇది ఏ నా ఆజ్ఞ. తన స్నేహితుని కొరకు తన ప్రాణమును ధారపోయేవాని కంటే ఎక్కువగా ప్రేమ కలుగువాడు ఎవడు లేడు. నేను ఆజ్ఞాపించువానిని పాటించినచో మీరు నా స్నేహితులై ఉందురు. తన యజమానుడు ఏమి చేయునో దాసుడు ఎరుగడు. కనుక ఇక మీదట నేను మిమ్మల్ని దాసులని పిలవక స్నేహితులని పిలిచెదను. ఏలైనా నేను నా తండ్రి వలన విననంతయు మీకు నేను విశదపరిచితిని. మీరు నన్ను ఎన్నుకొనలేదు, కానీ నేను మిమ్ము ఎన్నుకొని మీరు నా పేరిట తండ్రిని ఏమి అడిగినను ఆయన దానిని మీకు ప్రసాదించుటకును, మీరు ఫలించుటకును, మీ ఫలము నిలిచి ఉండుటకును మేము నియమించితిని. మీరు పరస్పరము ప్రేమ కలిగి ఉండుట వలయనని ఈ విషయములను మీకు ఆజ్ఞాపించుచున్నాను. ఇది యేసుక్రీస్తు పరిశుద్ధ రక్షణ సువిశేషము. క్రీస్తువా మీకు స్తుతి కలుగునుగాక. సువిశేష బోధన ద్వారా మన పాపములు మన్నింపబడునుగాక. ఆమేన్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 క్రీస్తునాథుని యందు ప్రియమైన సహోదరి సహోదరులారా, మనము ఈ కరోనా వ్యాధి వలన లాక్డౌన్ అయి దాదాపు 50 రోజులు అవుతుంది. ఇప్పుడు కూడా
ఎందో మంది కరోనా వ్యాధికి కొత్తగా లోనవుతున్నారు. లక్షల మంది చనిపోయి ఉన్నారు. ఇంకా ఎన్నో లక్షలు ఈ కరోనా వ్యాధి వలన చికిత్స పొందుతూ హాస్పిటల్లో ఇంట్లో ఉన్నారు. అలాగే లోకవ్యాప్తంగా ఆర్థిక పరిస్థితులు, సామాజిక పరిస్థితి, కుటుంబ పరిస్థితి అన్ని విధాలుగా దెబ్బలు తింటూ మనుషులు చాలా బాధలో కష్టములో ఉన్నారు. ప్రియులారా, ఈ పరిస్థితిలో మన యొక్క పరిశుద్ధ పాపు గారు ఫ్రాన్సిస్ పోప్ లోకవ్యాప్తంగా ఉన్నటువంటి సకల జాతి కుల మతస్థులందరినీ ఏకదిన ప్రార్థన చేయటానికి ఆయన ఆహ్వానించాడు. ఈ ప్రార్థనలో మూడు ముఖ్యమైన అంశాలు పాపు గారు మనకు చేయమని ఆయన ఆదేశించాడు. ఒకటి ప్రార్థన, రెండవది ఉపవాసము, మూడవది దాన ధర్మక్రియలు. అన్ని మతాలలో దేవుని ప్రార్థన చేస్తున్నటువంటి వాళ్ళందరికీ ఇది మూడు చక్కగా వర్తిస్తూనే ఉన్నాయి. ఎందుకంటే భారతదేశంలో ముఖ్యంగా బిడ్డలారా మూడు మతాలు ఉన్నాయి. ఒకటి హైందవ మతం, రెండవది ఇస్లాం మతం, మూడవది క్రీస్తు మతం. ఈ మూడు మతాలలో కూడా ప్రార్థన, ఉపవాసము, దాన ధర్మక్రియలు మూడు ఉన్నాయన్నమాట. అందుకే పరిశుద్ధ పాపు గారు ఈ మూడు కార్యాలు చేసి మనము ప్రభు సన్నిధిలో ప్రార్థన చేయమని అడిగాడు. రెండవదిగా మానవ జాతికి తోడి సోదరులుగా వారిని పరిగణిస్తూ వారికి సహాయం చేయమని ఆయన అడిగారు. అంతే మాత్రం కాదు, ఈ కరోనా వ్యాధి నుండి దేవుడు మానవ జాతికి విడుదల ఇవ్వమని ప్రార్థన చేయమని ప్రియబిళ్ళారా ఆయన అడిగాడు. ఎందుకంటే ఈ పరిశుద్ధ పాపు గారి మాటలలో కరోనా వ్యాధికి వ్యతిరేకమైనటువంటి అతి శక్తమైన శ్రేష్టమైన ఒకే ఒక మందు ప్రార్థన మాత్రమే అని ఆయన మనకు తెలియజేసి ఉన్నాడు. అందువలన ప్రియులారా, లోకవ్యాప్తంగా ఉన్నటువంటి క్రైస్తవులందరితోనూ, దేవుని బిడ్డలందరితోనూ కలిసి మనం కూడా ప్రార్థన చేస్తాం. ప్రైజ్ ద లార్డ్. పరిశుద్ధ బైబిల్ని ఆధారం చేసుకుని ఈ కరోనా వ్యాధి లేదా ఈ మహమ్మారి ఎందుకు వస్తుంది? చాలామంది రకరకాల కారణాలు చెప్తూ ఉంటారు. చైనా నుంచి కావాలని ఈ వైరస్ని సృష్టించి వాళ్ళే పంపించేశారని కొంతమంది అంటున్నారు. కొంతమంది ఏమో ఈ పాములను, తేళ్ళను, జంతువులన్నిటినీ కూడా తింటున్నారు కాబట్టి ఈ శుద్ధి లేనటువంటి ఈ జంతువులన్నిటిని తిని దాని నుంచి వుహాన్ మార్కెట్లో ఈ వైరస్ వ్యాపించబడినది అని కొంతమంది అంటున్నారు. కొంతమంది ఏమబడలారా ఇది లోక ఆర్థిక పరిస్థితిని దెబ్బతీయాలని, కావాలని సృష్టించి పంపించారని కొంతమంది అంటున్నారు. కొంతమంది ఏమో ఇది దేవుని శాపము, దేవుని శిక్ష అని కొంతమంది అంటున్నారు. కొంతమంది ఏమో ఇది యుగాంతపు సూచనలు వస్తూ ఉన్నాయి అని అంటున్నారు. ప్రియులారా, ఇలా రకరకాల కారణాలు, రకరకాల రీజన్స్ ఎంతో మంది దీని గురించి చెప్తూ ఉన్నారు. కానీ మనకు పరిశుద్ధ గ్రంథములో ఏ ఆన్సర్ ఉంది? మీ దగ్గర బైబిల్ ఉంది, నా దగ్గర బైబిల్ ఉంది. ఇది మానవ రక్ష చరిత్ర సంఘటన బిడలారా. ఇది దేవుని యొక్క వాక్కు, పరిశుద్ధాత్మ వలన ప్రేరేపింపబడి సువార్తికులు
రాసినటువంటి ఈ బైబిల్ ఇది మామూలు మాట కాదు బిడ్డలారా దేవుని యొక్క మాట అందుకే మనము యోహాను సువార్త 1వ అధ్యాయం 1 చదివితే ఆదిలో వాక్కు ఉండెను ఆ వాక్కు దేవుని వద్ద ఉండెను ఆ వాక్కే దేవుడై ఉండెను అని చదువుతూ ఉన్నాం మనం ఆ వాక్కు మానవుడై మన మధ్య నివసించినప్పుడు ఆ దేవుని యొక్క నోటి నుంచి ఆయన పలికినటువంటి మానవ రక్షణ సజీవ సందేశం అన్నమాట ఈ పరిశుద్ధ గ్రంథములో రాయబడినటువంటి సందేశాలు అందువలన ఆదియు అంతము ఆయనే ఎందుకంటే సృష్టిని కలిగజేసిన వాడు ఆయన మనిషి ముక్కురంధ్రములో ప్రాణవాయువును ఊతి మనిషిని జీవం కలవాడుగా మార్చినవాడు ఆయన ప్రపంచాన్ని పరిపాలించేవాడు ఆయన మనిషిని మృత్యు ద్వారమునకు తీసుకొని పోయేది ఆయన ఆయనకి తెలవకుండా ప్రపంచములో ఏది జరగవు అలాగే అంతము ఆయనదే ఆయన రెండవ రాకలో ఈ యుగాంతము ఈ యుగ ముగింపు జరగబోతూ ఉంటుంది అందువలన ఈ మానవ సంబంధమైనటువంటి ఆలోచనల తలంపుల కారణాల రీసన్స్ ప్రియులారా ఇవి అన్ని పక్కన పెట్టేసి పరిశుద్ధ గ్రంథములో మహమ్మారిలు ఎప్పుడు వచ్చాయి మనుషులకి కష్టాలు వేదనలు సమస్యలు మరణము ఎప్పుడు వచ్చాయి దానికి కారణం ఏంటి అని మనం ప్రశ్నిస్తే మనకి బైబిల్లో కొన్ని చక్కటి ఆన్సర్లు ఉన్నాయి ఇది నా నమ్మకం ఇది నా విశ్వాసం ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 ఎందుకంటే దేవుని బిడ్డలు ఆధారపడవలసినది పరిశుద్ధ గ్రంథం మీదనే దేవుని నమ్ముకున్న బిడ్డలు ఆధారపడవలసినది దేవునిక వాక్కు మీదనే అందుకే బిడ్డలారా నేను ఇప్పుడు నా ఆలోచనలు నా కొన్ని రిఫ్లెక్షన్స్ నేను మీతో పంచుకోవాలని ఆలోచిస్తూ ఉన్నాం మీరు కూడా బైబిల్ తీసుకొని నాతో కలిసి ఈ రిఫ్లెక్షన్లో ఈ దేవుని వాక్యాన్ని మీరు ఆలకించండి వినండి మనం కూడా పరిశుద్ధ పాప గారితో కలిసి ప్రార్థన చేద్దాం ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 ప్రియులారా యెషయా ప్రవక్త గ్రంథము మనము 43వ అధ్యాయము 7వ వచనం చదివితే దేవుడు మనిషిని ఎందుకు సృష్టించాడు ఈ సృష్టి ద్వారా దేవునికి ఎలాంటి ఉద్దేశం ఉంది అని మనం ఒకసారి చదువుతాం ఒకసారి విందాం యెషయా ప్రవక్త గ్రంథం 43వ అధ్యాయము 7వ వచనం వారెల్లరూ నా పేరును ధరించిన వారు వారెల్లరూ నా పేరు ధరించిన వారు నాకు కీర్తి కలుగుటకు గాను నాకు కీర్తి కలుగుటకు గాను నేను వారిని సృజించితిని నేను వారిని సృష్టించితిని వారికి రూపమును ఇచ్చితిని వారికి రూపము ఇచ్చితిని దేవుడు యెషయా ప్రవక్త ద్వారా పలికిన మాట ఇదే నాకు కీర్తి కలగటానికి నా నామమును ఘనపరచటానికి నేను వారిని సృష్టించాను వారు ఏం చేయాలి మనం ముందు చదువుతాం అదే అధ్యాయములో 21వ వచనం అదే అధ్యాయములో 21వ వచనములో ఇంకొక మీనింగ్ కూడా అక్కడ ఉంది ఆ జనులు నేను నా కొరకే సృజించితిని ఆ జనులు నేను నా కొరకే సృష్టించితిని నా స్తుతులను పాడువారు నా స్తుతులు పాడువారు ప్రియులారా మనము ఆదిగాండం 1వ అధ్యాయం 27వ వచనం చదివితే దేవుడు మనిషిని నేల మట్టి నుంచి కొద్దిగా తీసి మనిషిని తయారు చేసి ఆయన మూకురంధ్రములో ప్రాణవాయు ఊతినప్పుడు మనిషి జీవం కలవాడయ్యాడు అని మనం చదువుతున్నాం బిడ్డలారా అంటే మనిషిని సృష్టించిన వాడు ఆయనే ఊపిరి పోసిన వాడు ఆయనే ప్రాణం కలిగిన వాడుగా మార్చిన వాడు ఆయనే అయితే ఎందుకు సృష్టించాడు అంటే ఈ యెషయా ప్రవక్త గ్రంథం చక్కటి ఆన్సర్ ఇస్తూ ఉంటుంది నేను వారిని నా కోసం సృష్టించాను నాకు కీర్తి కలగటానికి సృష్టించాను నాకు నామ సంకీర్తనం చేయటానికి సృష్టించాను
స్తుతులు పాడటానికి సృష్టించాను, దేవుణ్ణి ఆరాధించడానికి సృష్టించాను, సృష్టికర్తను తెలుసుకోవడానికి సృష్టించాను. దీనికంటే ఏ ఆన్సర్ కావాలండి? ప్రియులారా, అందువలన మనిషి ధర్మం ఇదే, మనిషి బాధ్యత ఇదే. నిన్ను సృష్టించిన దేవుడు ఎవడో తెలుసుకోవటము, ఆ దేవుని ప్రణాళిక ప్రకారం జీవించటము, ఆయనకి నీ ద్వారా నీ లైఫ్ ద్వారా ఏం కలగాలి? ఘనత కలగాలి, మహిమ కలగాలి, స్తుతి ఆరాధన కలగాలి. ఆయనకి మనము నామ సంకీర్తనము, స్తుతులు స్తోత్రము కలిగించాలి, చెల్లించాలి. ఇదే దేవుడు మనిషిని సృష్టించటం ద్వారా ఆయనకు ఉన్నటువంటి ప్రణాళిక. ప్రైజ్ ద లార్డ్, ప్రైజ్ ద లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రియులారా, సృష్టి ఆరంభ మొదలుకొని మనకు తెలుసు అబ్రహాము, ఈసాకు, యాకోబు ఇటువంటి పితామహుల కాలములో ఇజ్రాయేల్ ప్రజలు ఐగుప్తులో బానిసత్వములో ఉన్నారు దాదాపు 430 సంవత్సరాలు. ఈ బానిసత్వములో ఉన్నప్పుడు గమనించండి, వారికి ఒక మనిషిలాంటి గౌరవము లేదు, మర్యాద లేదు, ఎటువంటి స్వాతంత్ర్యము లేదు. జంతువుల కంటే, పశువుల కంటే ఘోరమైనటువంటి పరిస్థితిలో వారు బానిసులుగా ఐగుప్తులో పీడింపబడుతూ ఉండగా వారికి మందిరము లేదు, వారికి సంఘము లేదు, వారికి ప్రార్థన లేదు, దేవునికి ఘనత చెల్లించేది లేదు, దేవుణ్ణి స్తుతించేది లేదు, దేవుణ్ణి ఆరాధించలేదు. ప్రియులారా, అటువంటి ఒక పరిస్థితి ఐగుప్తులో తయారైనది. అప్పుడు మోషే ప్రవక్త ద్వారా దేవుడు ఫేరో రాజ్యము నుండి, ఆయన ఆధీనము నుండి ఈ ఇజ్రాయేల్ ప్రజల్ని విడిపించడానికి నిర్ణయం తీసుకున్నాడు. అక్కడి నుంచి, ఐగుప్తు నుండి ఇజ్రాయేల్ని విడిపించడానికి కారణమేంటి, ఎందుకు విడిపించాలి అని మనం ప్రశ్నిస్తే, ప్రియులారా, చాలా ముఖ్యమైనటువంటి ఒక రహస్యం అక్కడ ఇమిడి ఉంది. మనము నిర్గమకాండ తీసుకుంటామా? నిర్గమకాండములో 7వ అధ్యాయము చదువుతాం, 16వ వచనం. నిర్గమకాండములో 7వ అధ్యాయం 16వ వచనములో, ఎందుకు ఐగుప్తు నుండి ఇజ్రాయేల్ని విడిపించడానికి దేవుడు నిర్ణయం తీసుకున్నాడు, మోషే ద్వారా ఫేరో రాజు దగ్గరికి ఎలాంటి కబుర్లు, ఎలాంటి సందేశాన్ని పంపిస్తూ ఉన్నాడో విందామా ఒకసారి. పోయి అతనితో, హెబ్రీయుల దేవుడైన యావే అరణ్యములో నన్ను ఆరాధించగా నా ప్రజలను పోనిమ్ము అని నీతో చెప్పుటకు నన్ను పంపెను, కానీ ఇంతవరకు నీవు ఆయన మాటలు వినలేదు. పిల్లరా, ఎంత చక్కటి మాట చూడు. హెబ్రీయులని అరణ్యములకు పంపించాలి, వారు వెళ్ళి అరణ్యములో హెబ్రీయుల యొక్క దేవుణ్ణి వారు ఆరాధించాలి, దానికోసం నువ్వు వారిని పంపించాలి. మరొకసారి వింటాము రిలరా, దేవుడు మోషే ద్వారా ఇచ్చినటువంటి కమాండ్, ఆజ్ఞ మళ్ళా వింటామా? పోయి అతనితో, హెబ్రీయుల దేవుడైన, హెబ్రీయు దేవుడైన, కంటిన్యూ, యావే అరణ్యములో నన్ను ఆరాధించగా నా ప్రజల్ని పోనిమ్ము అని నీతో చెప్పుటకు నన్ను పంపెను. ప్రియులారా గమనించండి, ఈ హెబ్రీయులకి ఒక దేవుడు ఉన్నాడు, ఆ దేవుడైనటువంటి నన్ను ఆరాధించటానికి వారిని నువ్వు విడిచిపెట్టాలి, వారు అరణ్యమునకు వెళ్ళి వారు అక్కడ నన్ను ఆరాధించాలి, దీనికోసము నా ప్రజలని విడిపించాలి, కానీ నువ్వు ఇప్పటి వరకు నా మాట వినలేదు. ఈ మాట ప్రియులారా మళ్ళా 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 చాలా సార్లు సైన్యములకు అధిపతిన దేవుడు అంటూ ఉన్నాడు. ఇది మాట మళ్ళా చదువుతాం మనము 8వ అధ్యాయము 1వ వచనములు కూడా, నిర్గమకాండం 8వ అధ్యాయము 1వ వచనం. అప్పుడు యావే మోషేతో, నీవు ఫరో రాజు కడకు వెళ్ళి అతనితో, యావే నీతో ఈ మాటలు చెప్పమనెను, నన్ను పూజించుటకు నా ప్రజలను పోనిమ్ము. ప్రియులారా గమనించండి, నన్ను పూజించటానికి,
నన్ను ఆరాధించటానికి నాకు నామ సంకీర్తన చేయటానికి నా బిడ్డలని నా ప్రజలను పోనిమ్మో పంపించు మళ్ళా మళ్ళా దేవుడు పలికినటువంటి మాట ఇది అంటే వారు నా బిడ్డలు వారు నన్ను ఆరాధించాలి వారు నా బిడ్డలు నాకు ఘనత కీర్తి చెల్లించాలి నువ్వేం చేస్తున్నావు వారు ఆరాధన చేయకుండా నా నామానికి ఘనత కీర్తి చెల్లించుకోకుండా నువ్వు వారిని బానిసలుగా కట్టిపడేసి ఉన్నావు నా బిడ్డల్ని పోని ఈ మాట దేవుడు మళ్ళా మళ్ళా చెప్పిన ప్రియులారా ఫేరో రాజు అసలు దేవుని మాట పట్టించుకోలేదు వారిని విడిపించలేదు అందుకే నిర్గమకాండం ప్రియులారా 7 8 9 10 11 12 ఇన్ని అధ్యాయాలు మీరు చదివితే ప్రియులారా ఐగుప్తుల మీద దేవుడు 10 తెగుళ్ళు పంపించారు 1 2 కాదు మహమ్మారిలు అని అర్థం 10 మహమ్మారిలు ఆ 10వ మహమ్మారి ఏంటి 12వ అధ్యాయంలో ఉంటుంది ఐగుప్తుల నవజాత శిశువు తొలిచూలు మగబిడ్డ అందరిని దేవుడే చంపేశారు 10 మహమ్మారులు 10 తెగుళ్ళు సమృద్ధి ఐశ్వర్యం కలిగి ఉన్నటువంటి ఐగుప్తుల మీద రావడానికి కారణం ఏంటంటే ప్రియులారా ఇజ్రాయేల్ ప్రజలని దేవుణ్ణి ఆరాధించడానికి కనపరచడానికి ఫేరో రాజు వారిని ఎడారికి పంపియలేదు దేవునికి ఆరాధన లేదు ఆయనకి ఘనత లేదు ఆయనకి మహిమ లేదు ఆయన వారు దేవుని యొక్క స్తుతి నామ సంకీర్తనము కీర్తించటం లేదు కాబట్టి ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 ప్రియులారా ఈ 10 తెగుళ్ళు పంపించి చివరికి ఐగుప్తుల మగబిడ్డని కూడా చంపేయడానికి దేవుడు నిర్ణయం తీసుకోవటానికి అంత తెగుళ్ళు మహమ్మారి పంపేయడానికి కారణం ఏంటంటే ప్రియులారా దేవునికి తన బిడ్డలకి మధ్యలో ఉన్న సంబంధం సృష్టికి సృష్టికర్తకి మధ్యలో ఒక సంబంధం ఉంది దేవునికి ఆయన ఊపిరి పోసి ప్రాణం ఇచ్చినటువంటి బిడ్డలకి మధ్యలో ఒక సంబంధం ఉంది తల్లికి కొడుకు మధ్యలో ఒక సంబంధం ఉంది తండ్రికి కుమార్తె మధ్యలో ఒక సంబంధం ఉంది ప్రియులారా ఈ సంబంధాన్ని ఎవరైనా కళంకపరిస్తే అడ్డు నిలబడితే ప్రియులారా అది ఊరుకున్నవాడు కాదు మన దేవుడు అందువలన ఈ ఇజ్రాయేల్ ప్రజల గురించి దేవుని సంకల్పం ఏంటి ఇజ్రాయేల్ ప్రజలకి దేవుని మధ్యన సంబంధం ఏంటంటే అది చాలా దగ్గర సంబంధం అందుకే ఉక్రుషముతో కోపముతో 10 మహమ్మారులు పంపించి చివరికి మగబిడ్డల్ని కూడా చంపేయటానికి దేవుడు నిర్ణయం తీసుకున్న కారణం అదే నిర్గమకాండం 4వ అధ్యాయం తీసుకుందామా నిర్గమకాండం 4వ అధ్యాయంలో ప్రియపిల్లారా 22 23 రెండు వచనాలు మనం ఒకసారి విందాం అది ప్రియపిల్లారా చాలా బాగుంది అది మీరందరూ తెలుసుకోవాలి నీకు నీ దేవునికి మధ్యలో ఎలాంటి ఒక సంబంధం కలిగి ఉంది నిర్గమకాండం 4వ అధ్యాయము 22 23 వచనాలు అప్పుడు నీవు ఫరోతో యావే ఇట్లు చెప్పుచున్నాడు ఇజ్రాయేలు నా కుమారుడు ఇజ్రాయేలులు నా కుమారుడు yes నాకు మొట్టమొదట పుట్టినవారు నాకు మొట్టమొదటగా పుట్టినవారు నన్ను ఆరాధించుటకు నా కుమారుని వెళ్ళనిమ్మని నిన్ను ఆజ్ఞాపించితిని కానీ అతడు వెళ్ళుటకు నీవు అంగీకరించుకున్నావు కావున నేను నీ కుమారుడిని నీకు మొట్టమొదట పుట్టిన వారిని చంపేదను అని చెప్పెను ప్రియులారా గమనించండి ఇది చాలా బాగుంది దేవునికి ఇజ్రాయేల్ ప్రజలకి దగ్గర ఉన్న సంబంధము అంత దృఢమైన సంబంధం నేను తండ్రి వీరు నా బిడ్డలే నేను సృష్టికర్త వీరిని నేను సృష్టించిన వారు అయితే
దేవునికి దేవుని బిడ్డల మధ్యలో అంత దగ్గర సంబంధం కలిగి ఉన్నప్పుడు నువ్వేం చేశావు, నా కుమారుని నన్ను ఆరాధించడానికి నువ్వు పంపలేదు, అందువలన నీ కుమారుని నేను చంపేశా. ప్రియులారా చూడండి దేవుని ప్రతికారం, నా కుమారుడు నన్ను ఆరాధించటానికి నన్ను కనపరచటానికి నువ్వు పంపలేదు. తండ్రిని కుమారుని నీవు వేరుపరచావు, బానిసులుగా పెట్టుకున్నావు అక్కడ ఐగుప్తులో, అందువలన నీ కుమారుని నేను చంపేస్తా. అదే పదవ తెగుళ్ళు బిడలారా. అందుకే ప్రియులారా ఈ మహమ్మారిని మనం ఎలా అర్థం చేసుకోవాలంటే, దేవునికి తన బిడ్డలకి మధ్యలో ఒక మంచి సంబంధం ఉంటే ప్రియులారా, ఆ సంబంధం ఏంటంటే మనము మన సృష్టికర్త అయిన మన దేవుడైన ఆ తండ్రిని గౌరవించాలి, ఆ తండ్రిని మనం ప్రేమించాలి, ఆయన ఆజ్ఞలు మనం వినాలి, ఆయన మార్గములో మనం నడవాలి. మనకు తెలుసు ఈ ఐగుప్తు నుంచి విడిపించి వీరిని బయటకు తీసుకొచ్చినప్పుడు అంటే ఐగుప్తీయుల మగబిడ్డలను చంపేసి పదవ తెగుళ్ళు వారిపై పంపించి చివరికి వారందరిని ఎర్ర సముద్రం దాటి బయటకు వచ్చి స్వతంత్ర బిడ్డలుగా చేశారు. ప్రియులారా సీనాయి కొండపై నుంచి దేవుడు వారికి 10 ఆజ్ఞలు ఇచ్చారు. ఏమని, మీరు ఈ 10 ఆజ్ఞలు పాటిస్తే మీరు నా సొంత ప్రజలు, నేను మీ దేవుణ్ణి అనేటువంటి ఒక ఉటంపడిగ ముద్రించబడ్డది. ప్రియులారా ఆ ఉటంపడిగలో 1, 2, 3 ఆజ్ఞలు మీరు తీసుకుంటే అది ఏంటండి ప్రియులారా, నేనే నీ దేవుణ్ణి, నేను తప్ప మరొక దేవుడు మీకు ఉండరాదు. భూలోకములో కానీ నీళ్ళల్లో కానీ ఆకాశములో ఉన్నటువంటి దేన్ని కూడా ఒక దేవుడుగా ఒక విగ్రహముగా మీరు నిర్మించి దాన్ని ఆరాధించవద్దు. నేనే నీ దేవుణ్ణి. ప్రియుల పరిశుద్ధ గ్రంథములో 2 స్థలాల్లో ఈ 10 ఆజ్ఞలు చక్కగా మనకు ఉన్నాయి బిడ్డలారా. మనకు తెలుసు ప్రియులారా ఈ 2 ఆజ్ఞలలో అనగా నిర్గమకాండం 20 అధ్యాయంలో మనకు ఉంటుంది, అలాగే ద్విదుపదేశకాండం 5 అధ్యాయంలో, ఇవి 2 మనకు ఉన్నాయి ప్రియ సహోదరి ప్రియ సహోదరులారా. అయితే అక్కడ దేవుడు కోరుకున్నటువంటి ప్రియులారా ఒక ముఖ్యమైనటువంటి కోరిక ఇదే, నేనే మీ దేవుణ్ణి, నా తప్ప నేను తప్ప ఇంకొక దేవుడు మీకు లేడు, నన్ను మీరు ఆరాధించాలి, నన్ను సేవించాలి, నన్ను పూజించాలి, నన్ను ఘనపరచాలి. అందువలన ఈ దేవుని సొంత బిడ్డలుగా ఇజ్రాయేలు ఉన్నప్పుడు ప్రియులారా వారు మామూలు మనుషులు కాదు, వారు సాధారణ మనుషులు కాదు. దేవుడు వారికి ఒక ఘనత, ఒక కీర్తి, ఒక గొప్పతనము ఆయన వారికి కలిగించి ఉన్నాడు. ఈ గొప్పతనం ఏంటనే ప్రియులారా నిర్గమకాండములో మళ్ళా చదువుతున్నాం. నిర్గమకాండము 19 అధ్యాయంలో 5, 6, 2 వచనాలు మనం విందాం. అంటే దేవుని బిడ్డలు ఇజ్రాయేల్ ప్రజలు మామూలు వాళ్ళు కాదు, నీవు నేను మామూలు మనిషి కాదండి. దేవుని దృష్టిలో నిన్ను గురించి ఒక గొప్ప శ్రేష్టమైనటువంటి ప్రణాళిక దేవుడు కలిగి ఉన్నాడు. మానవ జాతిని గురించి ఒక గొప్ప ప్రణాళిక కలిగి ఉన్నాడు ఆ దేవుడు. ఈ గొప్పతనం ఏంటి, ఈ మహిమ ఏంటి, ఆయన ప్రణాళిక ఏంటి, వింటామా 5, 6 వచనాల్లో. దీనిని బట్టి మీరొకటి గమనింపుడు, మీరు నా మాట విని నా నిబంధనను శ్రద్ధగా పాటించినచో సకల జాతి వారిలోనూ మీరే నా వారు, నా సొంత ప్రజల గుదురు. ఈ భూమండలంలెల్లా నావే కదా, మీరే నాకు యాజక రూప రాజ్యము, మీరే నాకు యాజక రూప రాజ్యము. యాచకత్వ పదవి కలిగి ఉంటారంట మీరు. ఈ యాచకత్వం అంటే పిల్లారా అది ప్రీస్ట్ అనమాట, గురువులు. అంటే సకల జాతి వారిలో మీరు నాకు ప్రియమైన వారు, నా సొంత ప్రజలు, నేను మీ దేవుణ్ణి. అందువలన మీకు ఎలాంటి పదవి నేను ఇస్తున్నానంటే యాచకత్వ పదవి ఇస్తున్నానంట. ప్రియులరా ఇప్పుడు చూడండి, నేను ఒక యాచకుణ్ణి, ఒక అర్చకుణ్ణి. ఎలాంటి పదవి ఉంది, దేవునికి బలులు కానుకలు అర్పించటానికి ప్రత్యేకమైనటువంటి ఎన్నుకొనబడినటువంటి ఒక జాతి. ఓకే చదువుతామా, మీరే నా పవిత్ర ప్రజ,
మీరు నా పవిత్ర ప్రజ. ప్రియులారా గమనించండి, ఇంత ఉన్నతమైనటువంటి ఒక పదవి, ఒక పొజిషన్, ఒక గౌరవము నీకు నాకు ఉంది మన దేవుని ముందు. రాజరిక్కపు అధికారం, పవిత్రమైనటువంటి ప్రజలు, ఇది నిన్ను గురించి నన్ను గురించినటువంటి దేవుని సంకల్పం. ప్రైజ్ ది లార్డ్. ప్రియులారా, ఈ సంకల్పం గురించి చక్కగా పేతురు రాసిన లేఖలో మొదటి పేతురు 2వ అధ్యాయము 9వ వచనములో కూడా ఈ సంకల్పము ఆదిగాండములో ప్రారంభించినటువంటి సంకల్పము, ప్రియులారా, నూతన నిబంధన వరకు ఇదే సంకల్పమే నడుస్తూ ఉంటుంది ప్రపంచంలో. మొదటి పేతురు 2వ అధ్యాయము 9వ వచనం. కానీ మీరు ఎన్నుకొనబడిన జాతి, ఎన్నుకొనబడిన జాతి, రాజరపుకు యాజక బృందము, పవిత్రమైన జనము, దేవుని సొంత ప్రజలు, దేవుని అద్భుత కార్యములు ప్రకటింప ఏర్పడిన వారు, అయినను మేము చీకటి నుండి అద్భుతమగు తన వెలుగులోనికి పిలిచెను. ప్రియులారా, దేవుని ఘనకార్యమునను కీర్తి మహిమ కలిగించడానికి పిలువడిన వారు, పవిత్ర ప్రజల, యాజరిక పదవి కలిగి ఉన్నవాళ్ళు, ఆయన సొంత బిడ్డలు. ఇంత పవిత్రత, ఇంత ఘనత నీవు నేను దేవుని ముందు కలిగి ఉన్నాము ఆయన సంకల్పములో. ఆయన సంకల్పములో. ప్రైజ్ ది లార్డ్. ప్రియులారా, ఈ దేవుని సంకల్పము ఇక్కడ ఇప్పుడు ప్రపంచంలో జరుగుతూ ఉన్నాయా? ఈ దేవుని సంకల్పము ప్రపంచములో ఇప్పుడు నడుస్తూ ఉన్నాయా అని ప్రశ్నిస్తే అది లేదు. మొదటిగా ప్రభు అన్నాడు, నేను మాత్రమే నీ దేవుణ్ణి, వేరే దేవుడు మీకు లేడు. ప్రియులారా, ఈ ప్రపంచములో ఎంతో మంది దేవుళ్ళు ఉన్నారు ఇప్పుడు. నంబర్ వన్. నంబర్ టూ, మీరు నా పవిత్ర ప్రజ. ఎంతమంది దేవుని సంకల్పములో, పవిత్రతలో, పాపరహితమైనటువంటి పరిశుద్ధమైన మంచి జీవితం చేపట్టు జీవిస్తూ ఉన్నారండి? అది లేదు. మూడవది, వారు నా సొంత ప్రజలు, నాకు కీర్తిని, ఘనత, మహిమను చెల్లించటానికి, నా స్తుతులు పారటానికి నేను సృష్టించిన వారు, దేవుడు చెప్పాడు. ప్రియులారా, ఎంతమంది రోజు సృష్టికర్త అయిన నిన్ను కలగజేసిన దేవుని సన్నిధిలో ఆయన స్తుతి, మహిమ, కీర్తన, నామ సంకీర్తనం కలిగించి దేవుణ్ణి ఆరాధిస్తూ ఉన్నారండి? అదుందా? లేదు. యాజరిక్కపు పదవి కలిగిన వాళ్ళంట మీరు నేను. అంటే దేవుని సన్నిధిలో బలులో కానుకలు అర్పించి ఆయన ఉటంపడిగిలో భాగస్థులై జీవించవలసినటువంటి వాళ్ళం మనం దేవుని సంకల్పములో. అది జరుగుతూ ఉన్నాయా? లేదు. ప్రైజ్ ది లార్డ్. ప్రియులారా, ఇలా దేవుని సంకల్పము ఇప్పుడు ప్రపంచములో జరగటం లేదు. దేవుని ప్రజలకు ఉన్నటువంటి పవిత్రత ఇప్పుడు లేదు. అంటే దేవుని ప్రణాళికల నుండి చాలా వరకు మనుషులు, ఈ ప్రపంచము, సమాజము దూరంగా వెళ్ళిపోయి ఆయన సంకల్పము నుండి వారు పడద్రోవ పట్టిరి, వైదొలగిపోయిరి. అందువలన ప్రియబిళ్ళరా, వాక్యం ప్రకారం ఏంటంటే, వాక్యం ప్రకారం ఏంటంటే ప్రియబిళ్ళరా, ఫేరో రాజు దేవుని మాట వినకుండా ప్రజలని, అతన్ని ఆరాధించటానికి ఆయన వారికి అనుమతి ఇవ్వనప్పుడు వారిపై తెగుళ్ళు పంపించి, మహమ్మారులు పంపించి శిక్షించిన వాడే సైన్యములకు అధిపతి అయినటువంటి దేవుడు. ప్రియులారా, మనుషులు మూర్ఖులైపోయారు కాబట్టి
పాపం మీద పాపం మూట కట్టుకుండు జీవిస్తూ ఉన్నారు కాబట్టి భూమిగల మానవులు పరమ దుష్టులైపోయిరు కాబట్టి దేవుణ్ణి మర్చిపోయారు కాబట్టి ఆయన స్తుతి ఆరాధన ఘనత మనుషులు చెల్లించటం లేదు కాబట్టి ప్రియులారా మనము పరిశుద్ధ బైబిల్ని ఆధారం చేసుకుంటూ ఈ మహమ్మారిని ఈ కరోనా వ్యాధిని ఎలా అర్థం చేసుకోవాలంటే ప్రియులారా ఇది దేవుడు పంపించిన శిక్షే దేవుడు ఉన్నాడని మనుషులకు గుర్తు లేదు తినాలి త్రాగాలి ఎంజాయ్ చేయాలి తప్ప దేవుడు ఉన్నాడని పవిత్ర ప్రజలుగా ఉండాలని ఆయనకి ఘనత చెల్లించాలని ఆయన సన్నిధిలో బలులు కానుకలు అర్పించాలని ప్రియులారా మనుషులు స్వార్థపరులుగా మారిపోయి ఈ పరిస్థితిలో ఈ కరోనా మహమ్మారి మనం బైబిల్ని ఆధారం చేసుకొని చూస్తే అది దేవుని శిక్ష తప్ప ఆయన క్రమశిక్షణ తప్ప దేవుని నుంచి వైదలకి పోయిన బిడ్డలకి మళ్ళ దైవ భయము దైవ భక్తి దైవ ప్రేమ కలిగించి వారి దగ్గరికి మళ్ళ నడిపించడానికి ఆయన పంపించినటువంటి ఒక మహమ్మారి తప్ప ఇది వేరే ఏదీ కాదు ఇది నంబర్ 1 నంబర్ 2 యేసుక్రీస్తు దగ్గరికి ఒక ధర్మశాస్త్ర బోధకుడు వచ్చి ఒక ప్రశ్న అడిగాడు ప్రభువా ఆజ్ఞలన్నిటిలో చాలా ప్రధానమైనటువంటి ఆజ్ఞ ఏంటి అని అడిగాడు నేను చెప్పాను కదా ఈ బిడ్డలు ఎలాంటి బిడ్డలు వీరు ఉటంపడికకి చెందినవారు దేవుని సొంత బిడ్డలు కాబట్టి ఓకే ఆ ఉటంపడిక ప్రియులారా మోషే ధర్మశాస్త్ర గ్రంథము ఆధారం చేసుకుంటూ జరిగినటువంటిది అయితే ఆయన అడిగిన ప్రశ్న ఏంటి ఆజ్ఞలన్నిటిలో ముఖ్యమైనది ఏంటి మనం చక్కగా చదువుతున్నాం దాని గురించి మత్తయి సువార్తలో ప్రియులారా 22వ అధ్యాయము 37 నుంచి 40 వరకు చదివితే ఈ సంఘటన అక్కడ ఉంటుంది అయితే యేసుక్రీస్తు ఈ ధర్మశాస్త్ర బోధకుడు ఏమన్నాడు నీ దేవుడైన ప్రభువును పూర్ణ హృదయముతో పూర్ణ ఆత్మతో సర్వశక్తితో నీవు ప్రేమించాలి నీ దేవుణ్ణి పూర్ణ హృదయం పూర్ణ ఆత్మ పూర్ణ శక్తి అంటే ఒక వ్యక్తికి సంబంధమైన కంప్లీట్ పర్సనాలిటీతో నీవు దేవుణ్ణి స్తుతించాలి ప్రేమించాలి ఆరాధించాలి ఇది ప్రధానమైన ఆజ్ఞ అని అన్నాడు రెండవది నీవు నిన్ను ప్రేమించుకున్నట్లే నీవు నీ పొరుగు వారిని కూడా ప్రేమింపని ప్రియులారా ఆయన రెండవ ఆజ్ఞ ఇచ్చాడు ఆజ్ఞలన్నిటినీ రెండు ఆజ్ఞలపై ఆయన ముద్రించాడు బిడ్డలారా అనగా దేవుణ్ణి ప్రేమించువాడు పొరుగు వారిని కూడా ప్రేమించాలి దేవుణ్ణి గౌరవించువాడు నీ పొరుగు వారిని కూడా గౌరవించాలి దేవుణ్ణి సమ్మానించువాడు నీ పొరుగు వారిని కూడా సమ్మానించాలి అంటే తోడి సోదరి సోదరులపై ఒక ప్రేమ ఒక కరుణ ఒక జాలి వాడు కూడా నీ పొరుగు వాడని నీ నేబర్ అని నిన్ను దేవుడు తన పోలిక సృష్టించినట్లు వాడిని కూడా దేవుడు సృష్టించాడు అనేటువంటి ఒక మనస్తత్వం కలిగి ఉండటము దేవుడు మన నుంచి కోరుకున్నది ప్రియులారా దీని గురించి చక్కగా మనందరికీ సుపరిచితమైనటువంటి ఈ మంచి సమరయుడు అనేటువంటి ఉపమానము మనం లూకా 10వ అధ్యాయం చదువుతూ ఉన్నాం నేను కథ చెప్పట్లేదు అది మీకు బాగా తెలుసు నా పొరుగువాడు ఎవడు అని ధర్మశాస్త్ర బోధకుడు అడిగినప్పుడే ఈ మంచి సమరయుడు ఉపమానము యేసుక్రీస్తు చెప్పాడు చివరికి ఒక ప్రశ్న అడిగాడు ఈ గాయపడి రోడ్డు దగ్గర పడి ఉన్న వాడికి ఎవడు పొరుగువాడు అని అడిగితే అతనికి సహాయం చేయువాడే ఆయనకి మేలు చేసిన వాడే అతన్ని కాపాడేవాడే సత్రములు తీసుకొని పోయి పరిచర చేపించిన వాడే అని అన్నాడు అనగా అక్కరల్లో వేదనలో బాధల్లో కన్నీటిలో సమస్యలలో ఇబ్బందులతో
నీ దగ్గరికి వచ్చే ఒక వ్యక్తిని నీ సహాయము అవసరమై ఉన్న ఒక వ్యక్తికి చేయవలసినటువంటి సహాయము చారిటీ అంటారు. ఇప్పుడు పాపగారు ఎందుకండి ప్రియపిల్లారా దాన ధర్మ క్రియలు చేయమంటున్నాడు? ఇప్పుడు చాలా సంతోషం, ఎంతో మంది భారతదేశ వ్యాప్తంగా అటు ఇటు ప్రజలను చూస్తే న్యూస్లో ఎంతో మందికి ప్రియులారా దాన ధర్మ క్రియలు చేస్తూ ఉన్నారు, భోజన ప్యాకెట్లు ఇస్తూ ఉన్నారు, కిట్లు ఇస్తూ ఉన్నారు, బియ్యం పంచుతూ ఉన్నారు, కూరగాయలు ఇస్తూ ఉన్నారు, డబ్బులు ఇస్తూ ఉన్నారు. ప్రియులారా వెరీ గుడ్. ఇది దేనికి మనం ఎందుకు చేయాలండి ప్రియులారా? పొరుగువాడిపై ఒక వ్యక్తికి ఉన్నటువంటి ప్రేమను చూపిస్తూ ఉంటుంది. కానీ ఇప్పుడు మహమ్మారి రావటానికి రెండవ కారణం ఏంటి ప్రియపిల్లారా? ఈ పొరుగువాడిపై ఉన్న ప్రేమ నశించిపోయింది. పొరుగువాడు చచ్చినాయా బతికాడా నాకు అవసరం లేదు, నేను తినాలి, నేను సంపాదించాలి, నేను మాత్రం డబ్బులు కూడబెట్టుకోవాలి. ప్రియపిల్లారా ఒక చిన్న ఉదాహరణ చెప్తానండి ప్రియులారా. ఇప్పుడు మార్కెట్ నుంచి మీరు పండ్లు ఫ్రూట్స్ తీసుకువస్తారు, అది మనిషి తింటానికే కదా, దానిలో ఇంజెక్షన్ చేసి దాన్ని మందు కలిపి ఏదో రకంగా ఈ కొనుక్కున్న వాడు తిన్నా నాకు అవసరం లేదు, వాడు హాస్పిటల్ అడ్మిట్ అయిన నాకు అవసరం లేదు, వాడు చచ్చిపోయిన నాకు అవసరం లేదు, వాడికి రకరకాల రోగాలు వచ్చినా క్యాన్సర్ వచ్చినా నాకు అవసరం లేదు, నాకేం కావాలి, నా పండ్లు అమ్ముడుపోవాలి, నాకు డబ్బులు కావాలి అంతే. ఒక చిన్న ఉదాహరణ చెప్తానండి. నా క్లాస్మేట్ ఒకడు సెమినారీలో నాతో పాటు దాదాపు 5 సంవత్సరాలు చదివి వదిలేశాడు, తర్వాత వెళ్ళి పెళ్లి చేసుకున్నాడు. నేను ఒకరోజు గురువు అయిన తర్వాత ఫ్రెండ్ కదా అని ఒకరోజు నేను వాడి ఇంటికి వెళ్ళాను. వాళ్ళకి ఏ వ్యవసాయం ఉందంటే ప్రియపిల్లారా పైనాపిల్ వ్యవసాయం వాళ్ళకు ఉంది. పైనాపిల్ మీకు తెలుసు, ఈ పైనాపిల్ వాళ్ళకి ఎకరాల భూమి ఉందండి. ఈ ఎకరాల భూమిలో మొత్తం పైనాపిల్ వ్యవసాయం చూస్తే ఇంతెంత పెద్ద పెద్ద సైజులో చక్కగా పైనాపిల్స్ ఇలా ఫుల్ తయారై ఉన్నాయి. నేను వాడి ఇంటికి వెళ్ళేటప్పుడు అది దాదాపు మధ్యాహ్నం 12:00 ఆ టైం అయింది, మంచి అంట. నేను అక్కడికి వెళ్ళేటప్పుడు నాకు జ్యూస్ ఇవ్వాలని ఈ నా ఫ్రెండ్ వాళ్ళ నాన్న బయటకు వెళ్ళిపోయాడు. అప్పుడు నేను అతను చూస్తున్నా ఈయన ఎక్కడికి పోతున్నాడని. నేను చూస్తే ఆయన ఇంటికి ఈ కుడివైపున ఇలా ఎకరాలు మంచి పెద్ద పెద్దగా పండినటువంటి ఈ పైనాపిల్స్ చాలా ఉన్నాయి. కానీ ఈ ఇంటికి ఎడమ వైపున అక్కడ కూడా కొన్ని పైనాపిల్స్ ఉన్నాయి, అది కొద్దిగా చిన్నగా ఉంటుంది, వంగరపోయినట్టు ఉంటుంది, నల్లగా ఉంటుంది, అంత మంచిగా లేదు. సో ఈ నాన్న ఏం చేశాడు, ఇక్కడ ఉన్నటువంటి ఈ పెద్ద పెద్ద మంచిగా చక్కగా తయారైనటువంటి ఈ పండ్లు ఏం తీసుకోకుండా ఆయన ఆ ఎడమ వైపుకి పోయి చిన్నగా వంగరపోయినటువంటి కొద్దిగా నల్లగా ఉన్నటువంటి ఈ పైనాపిల్ తీసుకొచ్చాడు. అది చూడగానే అనుకున్నాను, అరే ఈయన ఇంత పిషనారియా, ఒక ఫాదర్ ఇంటికి వస్తే నాకు ఇదో ఇంత పెద్ద పెద్ద ఇంత మంచిగా పండే పైనాపిల్స్ ఇక్కడ ఉంటే అది ఒకటి తీసుకొచ్చి నాకు జ్యూస్ చేయకుండా ఇదనేంటి ఈ వంకరపోయినది చిన్నది పట్టుకొస్తున్నాడు నాకు ఇవ్వటానికి అని మనసులో అనుకున్నాగా నేను అడగలేదు. ప్రియులారా ఆయన లోపలికి వెళ్ళి మంచిగా పైనాపిల్ జ్యూస్ చేసి నాకు తీసుకొచ్చి ఇచ్చాడు. నేను తాగుతూ ఉంటే ఆయనకు మాట అన్నాడు, బెన్ని ఫాదర్ గారండి ఇటు చూడు, ఇన్ని ఎకరాలు పెద్ద పెద్ద పైనాపిల్స్ ఉన్నాయి కదా, ఇది బిజినెస్ కోసం, అది అమ్మటానికి, అది తినటానికి కాదు. ఎందుకు, అది మొత్తం మందలు స్వామి, ఇది మొత్తం మందే, అది తినటానికి బాగోదు. ఇక్కడ మేము సపరేట్గా కొన్ని వేసాం, అది ఇంత పెద్ద పెద్ద సైజులో లేవు, కొన్ని వంగరపోయాయి, చిన్నగా ఉన్నాయి, కానీ దీనిలో మందు వేయలేదు మేము, ఇది మంచిది, ఇది ఒరిజినల్ అని చెప్పి ఆ వంకర పోయి దాని నుంచి నాకు జ్యూస్ చేసి ఇచ్చాడు. అంటే తనకి తన పిల్లలకి తన కుటుంబ సభ్యుల కోసము మందు లేకుండా చేసినటువంటి తయారు చేసినటువంటి పైనాపిల్స్ ఉన్నాయి. వేరేవాడు
అమ్ముకున్నవాడు కొనుక్కున్నవాడు తినేవాడికి ఈ క్యాన్సరు ఈ ఎన్ని రోగాలు ప్రియులారా ఇవిని ఎక్కడ చూస్తున్నాయి ఇవి మొత్తం మందులే ఇన్ని ఎకరాల పైనాపిల్స్ ఒకే రీతిగా తయారవటానికి మందు పెడతారు తర్వాత అది లావుగావటానికి మళ్ళా మందులు పెడతారు లావుగైన తర్వాత అది పండి మంచి ఎల్లో కలర్ అవటానికి మళ్ళా మందులు పెడతారు ఇలా మందుల మీద మందుల మీద మందు పెట్టి కదా ప్రియులారా ఈ కూరగాయలు ఈ పండ్లు ఈ ఎన్ని తయారు చేసేది అలాగే ఎన్ని రకరకాల అన్యాయ పనులు అత్యాచార పనులు ప్రియులారా ఈ హింసలు చంపట్టాలు నరహత్యలు కేసులు గొడవలు ప్రియులారా ఇటువంటి ప్రపంచ పరిస్థితి ఏంటంటే ఎవడకైనా ఒక వ్యక్తిపైన వీడు నా పొరుగువాడని వీడు నా పడోసి అని వీడు నా స్నేహితుడు అని వీడిని కూడా దేవుడు తన పోలిక సృష్టించాడని వాడికి నాకు ఒకే దేవుడి పైన ఉన్నాడని ఎవడకైనా ఒక బుద్ధి ఉండండి ఆలోచన ఉండండి హింసలు కేసులు నరహత్యలు ప్రియులారా ఈ చంపట్టాలు వెబిచారాలు ఈ రేపులు మర్డర్లు ఇవి అన్ని పండి పెరుగుతూనే ఉన్నాయి కానీ ఎంతమందికి ఉందండి నిజంగా నేను నీతి న్యాయం ప్రకారం జీవించాలని నేను తప్పుడు మార్గములో డబ్బు సంపాదించకూడదని నా పొరుగు వారు నేను నాలాగా చూసుకోవాలని దేవుడు ఇచ్చిన ఆజ్ఞలు ఉంటే ఈ ప్రపంచములు ఎంతమందికి ఉందండి బిడ్డలారా ఈ తలంపు అది లేదు కాబట్టి ప్రియులారా ఇక దేవుని శిక్ష రాకుండా మరి ఏమొస్తది చెప్పండి దేవుని శిక్ష గురి అవ్వకుండా మరి ఏమొస్తది బిడ్డలారా ఎందుకంటే మనిషి పరిస్థితి ఎలా తయారవుతుంది కానీ మనుషులకు ఏం బుద్ధి లేదంటే నీవు చేస్తున్న అన్ని పనులు అన్ని కార్యాలు ఒక గ్రంథములు రాయబడి ఉంటాయి ఇప్పుడు గమనించండి బిడ్డలారా ఈ రోజు దాదాపు 56 పరిశుద్ధ బలి పూజ విన్నపాలు నేను చదివానంటే ఇదిగో ఈ బుక్ లో ఇవి అన్ని రాసి తీసుకొచ్చి ఇచ్చింది అలాగే ప్రియ సహోదర ప్రియ సహోదరి దేవుని దగ్గర ఒక జీవ గ్రంథం ఉంటుంది ఒక జీవ గ్రంథం ఉంటుంది నీవు ఈ ప్రపంచములో చేసి మూట కట్టుకున్నటువంటి అన్ని పాపాల ఆక్రమముల తోడి సోదరి సోదరులపై ఒక ప్రేమ కరుణ జాలి లేకుండా నీవు చేస్తున్న అన్నిటిని ప్రియులారా ప్రభు దగ్గర ఉన్న ఒక జీవ గ్రంథములో ఆయన రాసి పెడతాడు దీనిటన్నిటికీ లక్కలు దేవుడు నిన్ను అడుగుతాడు ఒకరోజు దేవుడు దీర్ఘకాలం సహించి ఊరుకోడు కాబట్టి అప్పుడప్పుడు ప్రియులారా ఈ భూకంపములు ఈ సునామీలు ఈ మహమ్మారిలు ఇప్పుడు వచ్చింది కదా కరోనా ఇది వేరే ఎక్కడి వచ్చేది కాదు బిడ్డలారా ఎందుకంటే వాక్యం పలుకుతుంది నోవాతో దేవుడు ప్రపంచాన్ని పూర్తిగా జలప్రలయం వలన సర్వనాశనం చేసినప్పుడు ఒక మాట అన్నాడు భూమి గల మానవుడు పరమ దుష్టులైపోయిరి వారిని సృష్టించినందుకు కలిగించినందుకు దేవుడు సంతతించారు అంటే ఆయన బాధపడ్డని వాక్యములో ఉంటుంది అరే నేను వీళ్ళు ఎందుకు సృష్టించాను వీళ్ళని సృష్టించుకోకుండా ఉంటే బాగుండేది అలా పరమ దుష్టులైపోయిరి కాబట్టే జలప్రలయం వలన దేవుడు తాను సృష్టించిన అన్నిటిని సర్వనాశనం చేసి కేవలం నోవాను తన కుటుంబంలో ఉన్న 8 మందిని మాత్రం దేవుడు కాపాడాడు ప్రియులారా ఈ మహమ్మారి వెనక ఉన్నటువంటి 2వ కారణం ఇదే మనిషికి నీ పొరుగువాడు ఎవరో తెలవదు వాడు చచ్చినా బతికినా ఏమైనా క్యాన్సర్ వచ్చినా ఏ రోగం వచ్చినా నాకేంటి నేను సంపాదించాలి నేను తినాలి నేను ఆనందించాలి నాకు సుఖం కావాలి ఇది దేవునికి విరుద్ధమైనటువంటి చాలా ఘోరమైనటువంటి 2వ పాప పరిస్థితి
Praise the Lord. Praise the Lord. Hallelujah. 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 అందున పరిశుద్ధ పాపపు గారి బిడ్డలారా మనము దాన ధర్మ క్రియలు చేయాలి. ఆకృ దప్పికలు ఉన్న వాళ్ళకి మనము అన్నం పెట్టాలి. చారిటీ పనులు చేయాలి అని ఎందుకున్నానండి ప్రియులారా తోడి సోదరు సోదరులపై మీకున్న ప్రేమను కరుణను చూపెట్టేలాగున నీవు సహాయం చేయి. నీకు డబ్బులు ఉంది కదా 10 మందికి అన్నం పెట్టు. అది ఇప్పుడు ఎందో మంది చేస్తూ ఉన్నారు. చాలా సంతోషం. అంటే పోగొట్టుకున్న దాన్ని మనం ఇప్పుడు మళ్ళా చేస్తున్నాం. అప్పుడు దేవుడు సంతోషిస్తాడు. అలాగే మొదటి ఆజ్ఞ రెండవ ఆజ్ఞలు పాటించే వాళ్ళగా మారుతాం నువ్వు నేను. ప్రియ సహోదరి ప్రియ సహోదరులారా ప్రైజ్ ద లార్డ్ ప్రైజ్ ద లార్డ్ హల్లెలూయా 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 హల్లెలూయా. చివరికి ప్రియులారా ఇంకొక అంశం. మూడవదిగా పాపగారు ఏం చెప్పాడు? ఉపవాసం ఉండమన్నాడు. ఉపవాసం ఉండమన్నాడు. ఈ ఉపవాసన గురించి నేను పెద్దగా చెప్పక్కర్లా. ఎందుకు తెలుసా? మీరందరూ కూడా అప్పుడప్పుడు వారానికి ఒక్కసారి కానీ తపస్కాలములు కానీ మీరు ఉపవాస దీక్ష చేస్తూ ఉంటారు. ఉపవాసన గురించి మీరు చాలా వాక్యములకు విని ఉండవచ్చు. కానీ మీ ముందు ఒక్క అంశం తీసుకెళ్ళాలనుకుంటున్నాం ప్రియులారా. ఉపవాసము చేస్తే దాని యొక్క ప్రత్యేకత ఏంటి? నేను ఎక్కువ ఏం చెప్పట్లేదు. ఒక్క సంఘటన బైబిల్ని తీసుకొస్తాం ప్రియులారా. అదేంటంటే నిర్గమకాండం 17వ అధ్యాయంలో మీరు 8 నుంచి 12 వరకు చదివితే అక్కడ అమలేకీయులు ఇజ్రాయేలీలకు విరుద్ధంగా యుద్ధం చేయటానికి దండెత్తి వచ్చాడు. ఈ అమలేకీయులు ఎవరు అని ప్రశ్నిస్తే ప్రియులారా ఏసావు అనేటువంటి ఒక వ్యక్తి మీకు బైబిల్లో తెలిసి ఉండవచ్చు. యాకోబు ఏసావు ఇద్దరు ఉన్నారు. ప్రియులారా ఈసాకుకి ఇద్దరు కుమారులు యాకోబు ఏసావు. ఈ ఏసావు ఎలాంటి వాడు? ఆయనకి తినాలి, త్రాగాలి, కడుపు నింపుకోవాలి. అందుకే ఒక్క కప్పు సూపు కావాలని తిండి కోసం ఆకలి కోసం తన జ్యేష్ఠత్వాన్ని కూడా అమ్మేశాడు. ఎవరికి? తమ్ముడికి అమ్మేశాడు. ఇలా ఈ తిండి పోతుతనం కలిగినటువంటి త్రాగబోతుతనం కలిగినటువంటి ఏసావు మనవులు మనవరాలు జీవించినటువంటి స్థలమే ప్రియులారా ఈ అమలేకైనటువంటి లోయ. అర్థమవుతుందా? అమలేక్యులు ఎవరు అంటే ఈ ఏసావు వాళ్ళ మనవుడు మనవరాలు ముని మనవరాలు కలిసి జీవిస్తున్నటువంటి ఒక ఊరు, ఒక గ్రామం, ఒక లోయ. అది అమలేకీయులు. అంటే ఏంటి సంగతి? అక్కడ శారీరకమైనటువంటి తిండిపోటుతనం వలన, త్రాగబోతుతనం వలన, లౌకిక ఆసక్తుల వలన పాపం మూట కట్టుకున్నటువంటి వాళ్ళే ఈ అమలేకీయులు బిడ్డలారా. వారు ఏం చేశారు? ఇజ్రాయేల్కి విరుద్ధంగా యుద్ధం చేయడానికి వచ్చారు. అప్పుడు మోషే చెప్పాడు. మోషే యెహోషువతో అహరోనుతో చెప్పాడు ఏం చేయాలి? మీరు ఇజ్రాయేల్ ప్రజల నుండి చాలా గట్టిగా యుద్ధం చేయగలిగే వాళ్ళని ఎన్నుకొని ఈ అమలేకీయులకి విరుద్ధంగా యుద్ధం చేయడానికి నువ్వు వెళ్ళు. నేనేం చేస్తాను మోషే? నేను దేవుడిచ్చినటువంటి ఈ కర్ర ఉంది, ఈ కర్ర పట్టుకొని నేను కొండ పైకెక్కి నేను నీకోసం ప్రార్థన చేస్తానన్నాడు. ఎంత గొప్ప కార్యం చూడండి ప్రియులారా. యెహోషువ ఏం చేశాడు? ఇజ్రాయేల్ నుండి యుద్ధం చేయగలిగే వాళ్ళని ఎన్నుకొని అమలేకీయులకి విరుద్ధంగా యుద్ధం చేయడానికి వెళ్ళాడు. మోషే ఈ కర్ర పట్టుకొని కొండ పైకెక్కి రెండు చేతులు పైకి లేపి మోషే ప్రార్థన మొదలుపెట్టాడు. మోషేతో పాటు ఎవరున్నారు? ఇద్దరు ఉన్నారు ప్రియులారా, యెహోషువ అండ్ హూర్ ఇద్దరు ఉన్నారు. అయితే ఒక మనిషి ఎంతసేపు రెండు చేతుల పైకెత్తి ప్రే చేస్తారు? ప్రియులారా మోషే పాపం ముసలోడు, రెండు చేతుల పైకి లేపి ఆయన సాధ్యమైనంతసేపు ప్రార్థన చేశాడు. తర్వాత ఏమవుతుంది? ఆయన అలసిపోయినప్పుడు ఆయన చేతులు కిందకి వస్తూ ఉన్నాయి. మళ్ళా ఎత్తాడు, మళ్ళా అలసిపోయి చేతులు కింద పడ్డాయి. ప్రియులారా మోషే చేతులు ఆయన పైకెత్తి ఉంచినంతసేపు
ఇజ్రాయేలీయులు అమలేకీయులపై యుద్ధము గెలుస్తూ వచ్చాడు. మోషే చేతులు అలసి సొరసి కిందకి పోయినప్పుడు ఏమైంది? అమలేకీయులు బలపడి ఇజ్రాయేలీయులపై యుద్ధం గెలుస్తూ వచ్చారు. ఎందుకంటే పైనుంచి వాళ్ళు చూస్తూ ఉన్నారు. ప్రియులారా, అందువలన ఈ ఇద్దరు మనుషులు మోషే చేతులు ఎప్పుడు కూడా పైకెత్తి ఉంచాలని రాయిలు రాయి తీసుకువచ్చి, అంటే రాళ్ళు తీసుకువచ్చి ఆయన చేతిని ఎడమ చేతికి కుడి చేతికి ప్రియులారా రాళ్ళు సపోర్ట్ పెట్టి ఉదయం నుంచి సాయంకాలం వరకు మోషే చేతులని వాళ్ళిద్దరూ అట్టు ఇట్టు కూర్చొని పట్టుకున్నారు. వారు సాయంకాలం వరకు ఏం తినలేదు, ఏం త్రాగలేదు, అలా కూర్చొని చేతులు పైకి లేతి ప్రార్థన చేస్తూ ఉండే మోషే శరీరం మీద ఆయన పొందినటువంటి ఆ శ్రమ, ఆ వేదన, ఆ బాధ, ఆ అలసట ఏంటి? ఉదయం నుంచి సాయంకాలం వరకు చేతులు పైకెత్తి ఉంచితే ప్రియులారా, ఒక గంట సేపు చేతులు పైకెత్తి ఉంచండి మీరు, ఒక గంట మీరు చేతులు పైకెత్తి ఉంచండి, మీ వల్ల సాధ్యం కాదు. అయితే ఉదయం నుంచి సాయంకాలం వరకు ఒక మనిషి చేతులు ఎత్తి ఉంచి ప్రే చేస్తే ప్రియులారా, శరీరం మీద, ఆ మస్సిల్స్ మీద, చేతుల మీద ఎంత వేదన వస్తుంది. ఇక్కడ దీని కనెక్షన్ ఏంటి ప్రియులారా? యుద్ధం చేయడానికి వచ్చేవాళ్ళు అమలేకులు ఎవరు? శారీరక ఆసక్తి వలన తిని త్రాగి మత్తెక్కి అటువంటి ఒక లౌకికమైనటువంటి జీవితములు ఉన్నవారు. వారిని యుద్ధం చేసి గెలవటానికి ఇజ్రాయేలీయుల మసిల్ పవరు సరిపోవటం లేదు. కానీ ఏ శక్తి పనిచేసింది? మోషే చేతులెత్తి ఉపవాస ప్రార్థన చేసినప్పుడు ఆధ్యాత్మిక శక్తితో లౌకిక శక్తిని వారు ఓడించారు. సాయంకాలం వరకు ఇజ్రాయేలీలు అమలేకీయులపై విజయం సాధించి వారిని చంపేసి నాశనం చేశారు. అది ఇజ్రాయేలీయుల మసిల్ పవర్ కాదు, ఇజ్రాయేలీల సంఖ్య బలం కాదు. అది ఏంటి ఆ బలం? పడలారా, బలం ఎక్కడి నుంచి వచ్చింది? కొండపై ఉపవాసం ఉండి చేతులు పైకి లేపి ఉదయం నుంచి సాయంకాలం వరకు ప్రార్థించిన మోషే ఆధ్యాత్మిక ప్రార్థన శక్తి, మోషే ఉపవాస ప్రార్థన శక్తి వలన కొండ కింద ఇజ్రాయేలీలు అమలేకీలపై యుద్ధం చేసి వారు గెలించారు. సహోదరి ప్రియ సహోదరులారా, ఈ పాపగారు ఎందుకు ఉపవాసం ఉండి ప్రార్థన చెప్పారంటే ప్రియపడారా, వేరే ఏం కాదు, ఉపవాస ప్రార్థన చేస్తేనే, శరీరానికి ఆకలి దప్పిగా ఉంటేనే, శరీరం మీద కొద్దిగా వేదన బాధలు కలిగితేనే, ఆధ్యాత్మిక బలం కలిగి ఉంటేనే బిడ్డలారా లౌకిక సంబంధమైన, శారీరక సంబంధమైనటువంటి, ఆసక్తి సంబంధమైనటువంటి లోకపు ఆత్మను మనం జయించగలుగుతాము. ఇదే ఉపవాసానికి ఉన్నటువంటి శక్తి. అందుకే ఉపవాసముండి ప్రేయర్ చేయమని బిడ్డలారా పరిశుద్ధ పాపగారు మనని అడిగాడు. అందువలన ప్రియ సహోదరి ప్రియ సహోదరు గమనించండి, కేవలం పాపగారు ఘోషణ చేసినటువంటి ఆ ఒక్కరోజు మాత్రం కాదు ప్రియులారా. నా ఒక ప్రత్యేకమైనటువంటి ఒక నివేదనం ఏంటంటే, సాధ్యమైనంత వరకు బిడలారా మీరు ఈ మూడు కార్యాలు చేయండి. ఏంటి? నంబర్ వన్, దేవునికి నిరంతరము స్తుతి ఆరాధన ప్రార్థన చెల్లిస్తూ ఈ లాక్డౌన్ టైంలో ఇంట్లో ఉండి చేయండి. టీవీల ముందు కానీ, సినిమాల ముందు కానీ, ఈ పిచ్చి పనుల పేకాట ముందు కాదు బిడలారా. మీ ఇంట్లో ఉండి లాక్డౌన్లో కూర్చున్నావు కదా, ఏ పని లేదే, సాధ్యమైనంత వరకు బైబిల్ చదివి దేవుని స్తుతించి పాటలు పాడి ఆయనకి ఘనత మహిమ కీర్తన చెల్లించు, నంబర్ వన్. నంబర్ టూ, సాధ్యమైనంత వరకు మీ ఇరుగు పొరుగు వాడికి కొద్దిగా సహాయం చేయి, హెల్ప్ చేయి. దేవుని ప్రేమ పంచుకున్న వాళ్ళుగా మారుతావు నువ్వు, నంబర్ టూ. నంబర్ త్రీ బిడ్డలారా, మీరు ఉపవాసం ఉండు, కనీసం ఒక్క పూట అన్నమైన మానేసి ఉపవాసం ఉండు. ఈ మూడు కార్యాలు చేస్తే బిడ్డలారా తప్పకుండా దేవుని కరుణ కృప ఆయన మానవులపై కుమ్మరిస్తాడు. ఈ కరోనా వ్యాధి ఏ మందు లేకుండా, ఏ మెడిసిన్ లేకుండా దేవుడే తీసేస్తాడండి. ఎందుకంటే ఆయన సృష్టికర్త. ప్రైజ్ ద లార్డ్, హల్లెలూయా. ప్రియ సహోదరి సహోదరా, మనము ప్రార్థన చేసుకుందాం.
అనంత కృపా సాగరుడైన మా దేవ మీకు ఘనత స్తోత్రము మహిమ ఆరాధన కలుగును గాక నీ పోలికలను సృష్టించిన మన మానవులు నీకు ఘనత కీర్తి కలిగించాలి చెల్లించాలని ఉద్దేశముతో నిన్ను సృష్టించావు వారి ఇరుగు పొరుగు వారిని ప్రేమించి నీకు సాక్షిగా జీవించాలని నువ్వు నిర్ణయించుకున్నావు ప్రభువా ఈరోజు వాక్యాన్ని విని పరిశుద్ధ పాప గారితో కలిసి మేము కూడా ఉపవాస ప్రార్థన చేయటానికి పొరుగు వారిపై ప్రేమ కలిగి దాన ధర్మ క్రియలు చేయటానికి అన్నిటికంటే శ్రేష్టమైన నీ సన్నిధిలో మోకరించి నీకు ఘనత కీర్తి మహిమను చెల్లించటానికి మాకు ఆ ఆత్మ బలము దయచేయమని ప్రార్థిస్తున్నాం ప్రభువా మా పాపములు మన్నించి మానవులపై నీవు పంపించినటువంటి ఈ మహమ్మారిని పూర్తిగా తొలగించి మమ్మ విడిపించమని ప్రార్థిస్తున్నాం ఈ మా ప్రార్థనలు మా నాదుని యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి ఆమేన్ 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 ప్రియులారా ఇది అర్పణ సమయము ఈ అర్పణ సమయములో మనము అర్పించవలసినటువంటి కానుక వేరే ఏం కాదు ఈ ప్రపంచాన్ని మీద అర్పించండి దేవుని ఆరాధన పొరుగువారి పట్ల ప్రేమ మూడవదిగా మనము ధ్యానించినట్లు ఉపవాస ప్రార్థన సహోదరి సహోదరులారా మనము అర్పించే బలి సర్వశక్తి గల ప్రతిన సర్వేశ్వరునికి అంగీకారమైనట్లు ప్రార్థించుదము ప్రభు తన నామస్తుతి మహిమల కొరకును మన ప్రయోజనం కొరకును తన పవిత్ర శ్రీ సభ ప్రయోజనం కొరకును మీ కరముల ద్వారా ఈ బలిని స్వీకరింతునుగాక ప్రభుల రెండు చేతులు జోడించి మనము మానవ జాతి అంతటినీ దేవునికి సమర్పిద్దాం దేవుణ్ణి ఎరిగి సృష్టికర్త అయిన ఆయనని గౌరవించి ఘనపరచి స్తుతులు ఆరాధన చెల్లించే బిడ్డలుగా దైవభక్తి దైవ ప్రేమ కలిగే బిడ్డలుగా ప్రతి మనిషి తయారయ్యేలాగున మనం ప్రార్థిద్దాం స్వార్థపు అహంకారము ఘోరమైనటువంటి పాపపు మార్గములు విడనాడి పొరుగువారిని ప్రేమించగలిగే మానవత్వము అందరూ కలిగి ఉండాలని పాపము క్రూరత్వం విడనాడి ఆయనకు సాక్షిగా ప్రేమ పంచుకుంటూ జీవించేలాగున అందరూ మారాలని ఈ బలిలో ప్రార్థన చేసుకుందాం మూడవదిగా ప్రాపంచిక లౌకిక శక్తిని రక్త మాంసములతో ఉన్న శక్తిని ఆధ్యాత్మికమైన ఆంతరిక ఉపవాస శక్తితో జయించటానికి ఉపవాస ప్రార్థన చేయటానికి మనుషులకి
దైవభక్తులు కలిగిన వారికి ఆ ప్రేరణ కలగాలని ప్రార్థన చేసుకుందాం. పాపగారితో కలిసి సకల జాతి కుల మత వ్యవస్థలు ఉన్న వారందరూ కూడా ఏకమై ఆ దేవుని సన్నిధిలో ప్రార్థన ఉపవాసము దానధర్మ క్రియలు చేయటం ద్వారా దేవుని ఉగ్ర కోపాగ్ని నుండి ఈ మహమ్మారి నుండి రాష్ట్రాన్ని దేశాన్ని దేవుడు కాపాడి సంరక్షించాలని మనం ప్రార్థన చేసుకుందాం. అలాగే ఈనాడు పరిశుద్ధ బలిపూజ పెట్టించిన ఎంతో మంది 56 మంది ప్రార్థనా సహాయము ఈ బలిపీఠం మీద కానుకగా అర్పిస్తాం. ఈ 2020 సంవత్సరములో మరొకసారి బర్త్డే జన్మదినం కొని ఆరటానికి దేవుడు ఇచ్చిన అవకాశాన్ని బట్టి అనగా వందనం చెల్లిస్తాం. మా తల్లిదండ్రులకి తోడ్పట్టువులకి నన్ను పోషించి పెద్ద చేసిన వారికి నా టీచర్స్కి నా గురువులకు సంఘ పెద్దలకి నా టీంతో నాతో పాటు టీములో ఉండి ఇన్ని సంవత్సరాల కరిస్మాటిక్ ప్రార్థన మినిస్ట్రీలో ప్రత్యక్షంగా పరోక్షంగా ఎన్నో రకరకాల సహాయాన్ని అందించిన వారందరికీ నా కోసం ప్రార్థన చేసిన వారికి నా కోసం ఉపవాసం ఉండిన వారికి నా కోసం రకరకాల దాన ధర్మ క్రియలు చేసిన వారికి నన్ను పరిచర్యలో ఉదారముగా సహాయం అందించిన వారికి ఇప్పుడు నాతో పాటు సేవ చేస్తున్న వారికి ప్రత్యక్షంగా పరోక్షంగా దేవుడు నా సేవలో పరిచర్య మినిస్ట్రీలో ఎవరెవరినైతే తీసుకొచ్చారో వారందరికీ హేరాళముగైనటువంటి దీవెనలు ఆశీర్వాదం వారిపై కృంభరించాలని వారిని దీవించాలని ఈ మా ప్రార్థనలు మా నాదుని యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. ఏలిన వారు మీతోను ఉండునుగాక, మీ ఆత్మతోను ఉండునుగాక, మీ మనస్సులను మీ ప్రార్థనలను ఉన్నతమునకు త్రిప్పండి. ప్రభు వైపు త్రిప్పి ఉన్నాము. మన దేవుడైన ఏలిన వారికి కృతజ్ఞత తెలుపుదము. వారికి కృతజ్ఞత తెలుపుట యుక్తము న్యాయము. ప్రభువైన దేవ పావన పిత సర్వశక్తి గల ఉన్నత సర్వేశ్వర, మేము ఎల్లప్పుడూ ఎచ్చోటును మీ కృతజ్ఞత వందనములు చెల్లించుట యుక్తము న్యాయము ధర్మము రక్షణదాయకము. మా పాస్కర్ యేసుక్రీస్తు బలి అని కాలమున నేను ఎక్కువగా స్తుతించి మహిమపరచుట శ్రేయస్కరము. ఆయన ద్వారా మేము వెలుగుపొత్తులముగా నిత్య జీవితములు ఉద్భవించుచున్నాము. మీ ప్రామాణిక అనుచరులకు స్వర్గరాజ సుఖానుభవములు తయారగుచున్నవి. అందుకనగా ఆయన మరణము ద్వారా మా మరణమును పునరుద్ధరణమాయను, ఆయన పునరుద్ధానములో సహా మా అందరి జీవితమును పునరుద్ధానమాయను. ఆ కారణమున పాస్కానంద ఉత్సాహములతో పూరితులమై ప్రపంచమంతట మానవ జాతి సృష్టికర్తయని స్తుతించి ఆరాధించి కనపరుస్తూ ఉన్నాం. వాళ్లతో మా స్వరమేగము చేసి దీనభామతిని స్తుతించుట ఎట్లనగా, దళాధిపతి అయిన సర్వేశ్వరుడు పవిత్రుడు పవిత్రుడు పవిత్రుడు, పరలోకమును భూలోకమును నీ మహిమతో నిండి ఉన్నవి, మహోన్నతమున హుసానా, ప్రభు నామంన వేంచేవాలు ధన్యులు, మహోన్నతమున హుసానా. పావన పిత, మీ నిజముగా పరిశుద్ధులు, మీ సృష్టి అంతయమే స్తుతించుట యుక్తము. ఏలైనా మీ దివ్య కుమారుడును మా ప్రభు అని యేసుక్రీస్తు ద్వారా పరిశుద్ధాత్మ ప్రభావము వలన సమస్తమునకు జీవం పోసి పవిత్రపరచుచున్నావు. ప్రపంచమాది అంతము సూర్యోదయమే నుండి సూర్యాస్తమయం వరకు మీ నామమునకు నిర్మలమైన ఒక పరిశుద్ధ బలిని అర్పించుటకై ప్రజలందరూ నిరంతరము నిన్ను పిలుచుచున్నారు. పరిశుద్ధాత్మ ప్రభావము మన కానుకలపై ఎదిగి రావాలని ప్రార్థిస్తూ ఉండగా ఆ ఆత్మ మనందరిపై దేవుని చిత్తానుసరణ జీవించటానికి ఆరాధించటానికి మనకి ప్రేరణ కలిగించమని ప్రార్థన చేసుకుంటాం. కావున ఏలిన వారా, ఈ కానుకలను మీ సముఖమునకు తెచ్చి ఉన్నాము. మీ పవిత్రాత్మ ద్వారా విని
పవిత్ర పరచా ప్రతిమాలు కొనుచున్నాము ఈ విధమున ఇవి మానాదుడును మీ కుమారుడునైనా యేసుక్రీస్తు శరీర రక్తములు అగునుగాక వారి ఆజ్ఞ ప్రకారమే ఈ కృతజ్ఞతార్చలను మీకు నెరవేర్చుచున్నాము వారు పాటుపడుటకు ఇష్టపూర్తిగా తమ్ము అప్పగించుకునినప్పుడు అప్పము నందుకొని మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి త్రుంచి శిష్యులకిచ్చుచు ఎట్లనిరి మీరందరూ దీనిని తీసుకొని భుజింపుడు ఏలయనా ఇది మీ కొరకు అప్పగింపబడనున్ననా శరీరము ఓ నాయన వారా నా సర్వేశ్వరా విధముగని భోజనానందరము పాత్రము నందుకొని మరలా మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి శిష్యులకిచ్చుచు ఎట్లనిరి మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు ఏలయన ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము ఇది మీ కొరకును ప్రజలందరి కొరకును పాప పరిహారమునకై సిలువలో ధారవోయబడును దీనిని నా జ్ఞాపకార్థము చేయుడు ఓ నా యెహోవా ఓ నా సర్వేశ్వరా ఇది మన విశ్వాస రహస్యము ప్రభువా మేము నీ మరణమును ప్రకటించేదము నీ ఉత్థానమును చాటేదము నీవు మరలా వచ్చు వరకు వేచి ఉందము కనుక తండ్రి యేసుక్రీస్తులో పాటల మరణమును ఉత్థానమును స్మరించుచు జీవితము సుఖి అప్పమును రక్షణ పాత్రమును మీకు సమర్పించుచున్నాము మీ సమకూను మోకరించి ఈ రోజు ఈ బలిని అర్పించటానికి మమ్మందరినీ పాత్రగా చేసినందుకు మీకు వందనములు చెల్లిస్తూ ఉన్నాం యేసుక్రీస్తు శరీర రక్తములో పాలేవారుగా మమ్ము పరిశుద్ధాత్మ ద్వారా అభిషేకించి నడిపించమని ప్రతి మాలకొనుచున్నాం ఓ ప్రభువా ప్రపంచమంతంతటా వ్యాపించిన మీ శ్రీ సమర జ్ఞాపకం ఉంచుకును మా ఫ్రాన్స్ జగద్గురువును తుమ్మా బాలా పీఠాధిపతిని తదితర పీఠాధిపతులను గురువులను మఠకన్యలను లోకవ్యాప్తంగా కరోనా మహమ్మారికి ఉపశమనము కలగాలని ప్రార్థిస్తున్నటువంటి పాపుగారిని సకల జాతి కుల మతస్థులందరినీ కూడా దీవించి ఆశీర్వదించండి ప్రభువా నీ ఉగ్ర కోపము ప్రభువా తొలగి మానవ జాతిని రక్షించమని కాపాడమని ప్రార్థిస్తున్నా ఉత్థానమగుదమును ఆ నమ్మికతో చనిపోయిన మా సహోదరి సహోదరులను మరి ముఖ్యంగా చనిపోయినటువంటి మా అమ్మ నాన్న తల్లిదండ్రుల ఆత్మవిశ్రాంతి కోసం ప్రార్థిస్తున్నాం మా పరిచర్లో సేవలు చనిపోయిన వారందరి ఆత్మల విశ్రాంతి కోసం ప్రార్థిస్తున్నాం కరోనా వ్యాధి వలన చనిపోయే వారి కోసం ప్రార్థిస్తున్నాం
మా ప్రార్థన సహాయం కోరి ఈనాడు పరిశుద్ధ బలిభోజ పెట్టించిన 56 మంది ఉదేశ లక్ష్యాలు కుటుంబాలను దీవించమని ప్రార్థిస్తున్నాం. మా అందరిపై దయ చూపి దేవుని కన్య తల్లిగా మరియ మాతతోను ఆమె భర్త అయిన యోజపు గారితోను ఆది నుండి మీకు సేవ చేసిన పుణ్యాత్ములందరితోనూ మాకు నిత్యజీములు భాగము దయచేయము. ప్రభువా, గత ఇన్ని సంవత్సరాలుగా నాకు తోడుగా నీడగా నిలబడిన, సహాయం అందించిన, ప్రార్థించిన, నన్ను ప్రేమించిన, నన్ను సరిదిద్ది ముందుకు నడిపించిన చిన్న పెద్దలు, సంఘస్థులు, సేవకులు, గురువులు, మఠగణ్యులు, కుటుంబ సభ్యులు వారందరినీ కూడా దీవించి ఆశీర్వదించమని ఈ మా ప్రార్థనలు మానవుని యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. వారి ద్వారా వారితో వారి అందు సర్వశక్తిగల పితయైన సర్వేశ్వర పరిశుద్ధాత్మతో ఏకమయుండు మీకు యుగ యుగములో గౌరవ మహిమలు కలుగును గాక. గౌరవ మహిమలు కలుగును గాక. ఆమేన్, ఆమేన్, రెండు చేతుల పైకి లేపి ప్రభు యేసు మనకు నేర్పించిన ప్రార్థన భక్తితో ప్రార్థించుకుందాం. పరలోకమందున్న మా యొక్క తండ్రి, మీ నామం పూజింపబడును గాక, మీ రాజ్యం వచ్చును గాక, మీ చిత్తం పరలోకమందు నెరవేరినట్లు భూలోకమందును నెరవేరును గాక. నానాటికి కావలసిన మా అన్నము మాకు నేటికి అనుగ్రహింపుము. మా యుద్ధ అప్పబడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నింపుము. మమ్ము శోధన ఎందు ప్రవేశింపనివ్వక కీడులో నుండి మమ్ము రక్షింపుము. ఏలిన వారా అన్ని కీడులను మమ్ము రక్షింపుము. మా ఈ రోజుల్లో మాకు శాంతిని ప్రసాదింపుము. మీ దయానుగ్రహం వలన మమ్మల్ని పాపము, శోధన, బలహీనతలు, కరోనా మహమ్మారి నుండి, దేవుని ఉగ్గ క్రోపము నుండి మమ్మల్ని విడిపించమని ప్రార్థిస్తున్నాం. లౌకిక ఆసక్తులు, పాప ప్రభావమును, అహంకారము, స్వార్థము, అన్ని విధమైనటువంటి కీడుల నుండి, తెగుళ్ళ నుండి పూర్తిగా విడిపించండి. మీ మోక్షానందమును మా రక్షకుడు యేసుక్రీస్తు రెండవ ఆగమును నిరీక్షించుచుందుము. ఏలైనా నిరంతరము మీదే రాజ్యము, మీదే అధికారము, మీదే మహిమ. శాంతిని సమాధానమే కొసగొచ్చున్నాను అని మీ అపోసతో వచ్చిన ప్రభువుని యేసువ, మా పాపములను, మా బలహీనతలను పాటింపక ఈ బిడ్డలందరి విశ్వాసమును, ప్రార్థనలను, ఉపవాసమును, దాన ధర్మ క్రియలను కటాక్షింపు. మీ చిత్త ప్రకారం మీరందరికీ నిజమైన శాంతిని, సమాధానమును అనుగ్రహింపము. యుగ యుగములు జీవించుచు పరిపాలించు ప్రభువా. ఆమేన్. యేసుక్రీస్తు శాంతి సమాధానము ఎల్లప్పుడు మీ అందరితోనూ ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. ఒకరికొకరు ప్రభు సమాధానము తెలుపుకుందాము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించి ప్రభువా మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించి ప్రభువా మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించి ప్రభువా మాకు శాంతిని దయచేయుము. ఇదిగో సర్వేశ్వరు దివ్య గొర్రెపిల్ల, ఇదిగో లోకముల అందరి పాపములను, శాపమును పరిహరించు యేసుక్రీస్తు ప్రభు. ఈ గొర్రెపిల్ల విందుకు పిలువడిన వారు ధన్యులు. ప్రభువా, మీరు నా ఇంట ప్రవేశించుటకు నేను పాత్రురాలను కాను, కానీ నీవు ఒక్క మాట పలికిన నా ఆత్మ స్వస్థత పొందును. యేసుక్రీస్తు శరీరక్తములు మనకు నిత్య జీవములు భాగం ప్రసాదించునుగాక. ఆమేన్.
యేసయ్యా ఎంతో సంతోషముతో కృతజ్ఞతతో ఆనందముతో ఈ పరిశుద్ధ బలిని అర్పిస్తూ ఉన్నాము. మీరు మాపై కృమరించిన సకల దీవెనలను బట్టి ఆశీర్వాదమును బట్టి మీకు వందనములు స్తోత్రము కలుగునుగాక. జన్మించిన తల్లిదండ్రులను బట్టి మీకు వందనములు, పోషించి పెద్ద చేసిన వారిని మీకు వందనములు అర్పిస్తున్నాం. దేవా, ఎస్విడి సంస్థలు గురువుగా అభిషేకించినందుకు మీకు స్తోత్రములు ప్రభువా. గత ఇన్ని సంవత్సరాల పరిచర్యలో నాతో తోడుగా నిలబడి తోడుగా వాతోడుగా నిలబడిన వారిని బట్టి ప్రభువా, నీవు పరిచర్యలో ఎవరెవరైతే సహాయం హస్తములుగా నిలబెట్టారో వారందరిని బట్టి మీకు వందనములు ప్రభువా. నా నామములో చెంబడు నీళ్ళిచ్చిన ప్రతిఫలం తప్పదని వాగ్దానం ఇచ్చిన దేవుడు నీవే ప్రభువా. నా పట్ల ప్రేమతోనూ, నా పట్ల పరిచర్య భావముతోనూ, నా పట్ల గౌరవముతోనూ, మర్యాదతోనూ ఎవరెవరైతే చిన్న పెద్ద సహాయం అందించారో, ప్రార్థించారో, చేపట్టి నడిపించారో, సలహా ఇచ్చారో, సర్దుకున్నారో ప్రభువా, వాళ్ళందరి పట్ల ప్రేమ, కరుణ, జాలి కలిగి ఉండి, వారి అక్కర్లు తోడై ఉండి, వారు చేసినటువంటి చిన్న పెద్ద సేవల్ని బట్టి 30, 60, 100 వారిని దీవించి ఆశీర్వదించమని ప్రార్థిస్తున్నాం ప్రభువా. ఈ దినము ప్రభువా పరిశుద్ధ బలిని అర్పించి నీ శరీరము రక్తము స్వీకరించడానికి అవకాశం ఇచ్చేందుకు స్తోత్రం. సేవలో మాకు ఇచ్చినటువంటి ప్రభువా టీం మెంబర్స్ని బట్టి స్తోత్రము. వారందరినీ దీవించి ఆశీర్వదించండి. ఈనాడు పరిశుద్ధ బలి భోజనం నా కోసం పెట్టించి నీ ప్రత్యేక కృప ఆశీర్వాదం కోసం ప్రార్థన కోరుకున్నటువంటి వారందరినీ కూడా దీవించి ఆశీర్వదించమని ప్రార్థిస్తున్నాం. ఈ మా ప్రార్థనలు మా నాథుడనే శుక్రసు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఏలిన వారు మీతోనూ ఉండునుగాక, మీ ఆత్మతోనూ ఉండునుగాక. సర్వశక్తి గల సర్వేశ్వరుడు, పిత, పుత్ర, పవిత్ర ఆత్మ మిమ్మందరిని దీవించి సదా కాచి కాపాడి సంరక్షించి నడిపించునుగాక. ఆమేన్. సమాధానముతో వెళ్ళి క్రీస్తు ప్రేమలో, క్రీస్తు సేవలో జీవించుదము. సర్వేశ్వరునికి వందనములు. ప్రియ సహోదరి సహోదరా, ఒక మాట థ్యాంక్స్ తెలియచేయాలనుకుంటున్నాము. మీరు ఎంతో మంది పరిశుద్ధ బలిభోజ పెట్టించి నా కోసం ప్రార్థన కోరుకున్నారు, భగవంతుని ఆశీర్వాదం కోసం ప్రార్థించారు. మీ మహా మనస్సును బట్టి, మీ ప్రేమని బట్టి చాలా థ్యాంక్స్ తెలియజేస్తున్నాను. ఆన్లైన్లో ఈ పరిశుద్ధ బలిని ఈరోజు మీకోసం అర్పించడానికి సంతోషిస్తూ ఉన్నాను. మీ విన్నపాలు, మీ యొక్క ప్రార్థనలు మాకు తెలియచేయండి. ప్రార్థన విన్నపాల కోసము మేము ప్రార్థన చేస్తాం. అలాగే ఈ పరిచర్య లాక్డౌన్ అయిపోయే వరకు కొనసాగించడానికి మీరు ఏమైనా సహాయము ప్రత్యక్షంగా, పరోక్షంగా చేయగలిగితే మేము ఆహ్వానిస్తూ ఉన్నాం. దేవుడు మీ అందరినీ కూడా దీవించునుగాక. అండ్ గాడ్ బ్లెస్ యూ.